যে ব্যক্তি মা বাফরে ইজ্জত গরিবা, আত্মীয় স্বজন আইলে ইজ্জত গরিবা, বইন অল বেড়াইতো আইলে যে ব্যক্তি মহব্বত গরিবা, ইতারার হায়াত বাড়ি যাইবো গই। ঠিক নে? ঠিক কর দে না, বউর জ্বালা বইনরে লাইতারা না। তো ঠিক কর দে। বউ আইন্যে যিবা তো তিন লইদ্দি আইন্যে, বাতাস লই ফইজ্জন্ত যুদ্ধ গরের। মা বইন অলে হনো গোস্সা অন নি? ন অইয়ো বইন, অজম গরো। তুঁইও তোঁয়ার বর বাড়িত গেলে, তুঁই তোঁয়ার ননদরে দুঁরাইলে, তোঁয়ারে তোঁয়ার ভাইয়ে দুঁরাইবো। অইছে হন নি? তকদির কয় ফকার? সুলাইমান আলাইহিস সালামর জমানাত গোডা পৃথিবী শাসন গরি গেইয়ে দে চাইরজন বাদশা আছিল, এডার মধ্যে একজন অইলদে, আর একজন বখতে নসর। চাইরজন বা গোডা কুল কায়েনাত ইয়ান শাসন গরি গেইল। গোডা পৃথিবী, এডার মধ্যে একজন অইলদে সুলাইমান আলাইহিস সালাম। ইবা আবার শুধু বাদশা আছিল দে ন, প্রত্যেক জাতর ভাষা বুইজতো। মানুষ উগ্গা যাইয়েরে এক ফাকির বাসাত্তুন ডিম ফারিলে ডিম খাই ফেলা। ফাকিয়ে ডিম ফারিলে, ইতে গাছত উডি উডি ডিম খাই ফেলা। তো ফাকিয়ে আইয়েরে সুলাইমান আলাইহিস সালামরে বিচার দিয়ে। হদে অনর উগ্গা উম্মতে, আঁই ইন্দি এত কষ্ট গরি ডিম ফারি, ইতে গাছত উডি উডি, আঁই বাইচ্চা টাইচ্চা তোলাইন ন ফারির, আঁর বংশধর বাড়াইন ন ফারির। বিচার দিয়ে দে উগ্গা নবীরে। ওয়াজ দেখাই ফেলে ইতে। সুলাইমান আলাইহিস সালাম। ফাকি বিচার দিয়ে দে, সুলাইমান আলাইহিস সালামর মাথা বড় গরম। ইবা জিন উগ্গারে ডাইক্কে। হদে আঁরে ফাকিয়ে বিচার দিয়ে, তুই জিনরে অর্ডার দিরি, ইতে আর একবার গাছত উডিলে হান বেড়াই মারিবি দে সোয়ার। গাছত্তুন যেন এক কফরায় যেন তেতালা অই যায় গই। বুঝত আইস্যে না? ফাকি একবার বল ফাইয়্যে। সুলাইমান নবী বিচার মানুষর দায়িত্ব মানুষরে ন দে, দিয়ে দে কারে? জিনরে। হদে উডিলে এব্বেরে, এত্তুন মারিবি দে সোয়ার, এত্তুন ফরি যেন এক্কেবারে ছিটি যায় গই। এহন ইতে ফাকিয়ে নিশ্চিত মনে বলে ডিম ফেরগে। ইতে ভাই আবার যার, কি খাই ফেললে? ডিম খাই ফেললে বলে। আদ্দান রুটি খাই খাই যাইতো আছিল ইতে। কি? রুটি। আধা মাইজ্জাদি ফইর উগ্গা ফাই ফেলাইয়ে, ফকির। ওডা, হদে কি? রুটি খাওয়ার দে এত্তুন আদ্দান দে শুনো। উইতে হদে এহন যাইয়েরে তো ডিম খাইত ফারিগুম, ইতে তো ঠ্যাং বাগা, আত বাগা, ইতে তো উডিত ফাইত্তো ন। দূর গর, ধর রুটি ইয়ান তুই খা। রুটি খার দে ইয়ান দি ফেলিল দে কারে? দান গরন ইয়ান ফজিলত বুঝো। ফইররে দি ফেলাইয়ে, ফকিররে খাই ফেললেই। দূর, ধর ইয়ান তুই খা। ফইরও আর দেরি ন গরে, রুটি ফাই মত্তর। আল্লাহ, ইতারে আসমানি জমিনি বলাত্তুন হেফাজত গরো। কাম গরি দিয়ো ভাই। এহন উইতে যাইয়েরে, আবার উডিয়েরে ভাই, ডিম বিয়াগুন সাফ গরি দিয়ে। সই সালামতে লামি আই গিয়ে গই। ফাকিয়ে হদে কারে বিচার দিলাম দে। ইবা আবার দুঁর দিয়ে সুলাইমান আলাইহিস সালামর কাছে। ফাকিয়ে যাইয়েরে হদে অনে কিল্লেন দে? আঁর ডিম তুই তো আবার খাই ফেলাইয়্যে। অনরে বিচার দি গেলাম দে ন না। সঙ্গে সঙ্গে জিন ইবারে আবার ডাকিল সুলাইমান আলাইহিস সালাম। কিরে ওডা, তুই ইতারে সোয়ার ন মারস? হদে সোয়ার কেনে মাইরগুম? ইতে হডে কি গরি আইস্যে? হডে আল্লার বন্দারে কি দান গরিগে? হদুয়া রহমতর ফেরেস্তা আই তাই সোয়ার মারি দে, এই টাইমত আঁরে ধরি ফেলাইয়্যে। হদুয়া আল্লার রহমতর ফেরেস্তা আঁরে কি গরি ফেলাইল? ইতারে আঁই মারি ন ফারি। শেষ পর্যায়ে ফেরেস্তারে ফুছার লইলাম দে কি অইয়্যে? হদে ইতাল্লাই উগ্গা ফকিরে দোয়া গরিগে দে, আসমানি জমিনি বলাত্তুন হেফাজত গরিবেল্লাই। দান ইয়ান হত্ত জিনিস দেইক্কো না? কেউ গাড়িত ফরি যার, হঠাৎ বাঁচি গিয়ে গই। বুঝিবা দে, কেউরে দান গরিগো, ইবা এন ভাবে তোঁয়াল্লাই দোয়া গরিগে, তোঁয়ারে এত্তর বলাত্তুন তোঁয়ারে বাঁচাই ফেলাইয়্যে। কিয়ামতর মাটি ইয়ান অইবো দে তামা। কি? লুডি ফিডা বানা দে। এইল্লা লুডি ফিডার নান তামা। গরম। কিয়ামত ইয়ান। একদিন ন, দুই দিন ন, 70,000 বছর কিয়ামতর ময়দান আল্লাহ দাঁড়িয়ে রাখবেন। বসার কোনো সুযোগ নেই। বুঝাই ন ফারি? হ হাজার বছর? হডে? দাঁড়িয়ে রাখবেন। উঅরে নিচর হনো কাফর চুফর নাই। ইয়ানরে হদে কিয়ামত। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা আঁর রসুল পাকরে প্রশ্ন গরের, ইয়া রাসূলুল্লাহ, ঘন্টা 4 ঘন্টা হনো মিক্কা থিয়াই থাইলে ফাঁয়ে ব্যথা গরে। 50,000 বছর কিভাবে দাঁড়িয়ে থাকবো কিয়ামতর মাঠত? আমার দয়াল নবী উত্তর দিতেছেন, আয়েশা শুনো, কিয়ামত আমার উম্মতের জন্য হবে মাত্র চাইর রাকাত ফরজ নামাজের সমান। হ রাকাত? আঁর উম্মতর লাই চাইর রাকাত ফরজর সমান সময়। তো চাইর রাকাত ফরজ নামাজ ফইল্লে 10 মিনিট, বেশি 20 মিনিট, ইয়াত্তুন বেশি যাইবার সুযোগ নাই। আখেরি নবীর উম্মত অইতে অইলে হত দাম, হত সম্মান, হত ইজ্জত। আঁর নবী শুধু উম্মত অলর লাই হাঁদিবো দে আজীবন। ফুলসেরাতর ফুলত যেত্তে উম্মত অল উডি যাইবো গই, আঁর নবী বলে আত তুলি দোয়া গরিবো দে, "রব্বি সাল্লিম উম্মতি।" আল্লাহ, আঁর উম্মত অলরে সহি সালামতে তুঁই জান্নাতত ফোঁছাও। দুনিয়ার জবিনত আইয়্যে দে ইমামুল আম্বিয়া, রব্বি হাবলি। এখনো হাঁদের দে রওজা মুবারকত উম্মত অলর লাই। ঠিক নে? কিয়ামতর দিন সিজদাত ফরি হাঁদিবো না? আঁর নবী উম্মতি হই হই হাঁদিবো দে। শেষ পর্যায়ে আল্লায় বরদাস্ত গরি ন ফারি আল্লায় ডাক মারিবো দে, "ইরফা রাসাকা। ইয়া রাসূলুল্লাহ, অনে সের মোবারক তুলন। ইয়াশফা তুশাফফা। যারে সুয়ারিশ গইত্তো মনে হঅ, তারে সুয়ারিশ গরি অনে বেহেস্তত লই যন গই।" এত্তর দয়াল নবী আঁরার নসিবে ধইরগে দে। এত্তর ইমামুল আম্বিয়া আঁরার নসিবে ধইরগে দে। হার নসিবত? সুন্নি অলর নসিবত। উন আশেকে রসুল, আহলে সুন্নত ওয়াল জামাত, সুন্নি অলর নসিবত ধইরগে দে। অইন্য ন, বাতেলর ন। বাতেলর নসিবত ধইল্লে, তে আঁর রসুলর শানে এক্কানা নুরুন নবীরে সালাম দিবো দে, মাইক কাড়ি লই ফেলাই দে ন? তো হত্তর বেয়াদব চিন্তা গরো। ইতে মাইকত 5 মিনিট, 10 মিনিট হতা হইবেল্লাই মাইক লই ফেলাইয়ে। কিন্তু ইতের হতাত্তুন নবীর সালাম অস্তা গরি ফেলাইয়ে। উন উম্মতর নামে কলঙ্ক ন না? এইসে হঅ না? অথচ এইল্লা মলই অল দুর্গা পূজাত যাইয়েরে ভাই, গোডা গ্রুপ ঠিয়া গেইয়ে দে ভাই, মলই বেগ্গুন। যাইয়েরে মাইকত আত তুলি দিয়ে, 10 আতি চাই লইয়ে। ফইল্লা যাইতো মাথাত ফেলাই আত টাত বডিয়েরে 10 আতিরে হদ্দে, "নমস্কার।" 10 আতি হদ্দে, "কি দরকার?" ধর্ম তোরগুয়া খাইয়স খাইয়স, আঁরগুয়া শেষ গরিবি নে? তোরা গ্রুপ বান্ধি এন্ডে আইস্যস দে কিল্লাই? হইছ? হাইয়েরে কি হর? হেঁডে যাইয়েরে হদ্দে, "আল্লাহ, দুর্গা পূজায় আসতে পেরে তুমি আল্লাহর দরবারে শুকরিয়া আদায় করতেছি।" হডে যাই শুকরিয়া গইত্তে গেইয়্যে চ। মায়ে ফেট হাডি সিজার গরি বার গরি দে, হনোদিন মা শুকরিয়া? ইমামুল আম্বিয়া 12ই রবিউল আউয়ালত তশরিফ আইন্যে দে, হনোদিন শুকরিয়া আদায়? কারবালার জমিনত আওলাদে রসুলরে এইল্লা গরি জবাই গরি দিল দে, শহীদ গরি দিল দে, হনোদিন আফসোস? শুকরিয়া হডে গইত্তে গেইয়্যে চ? আঁরারে ডাকেদ্দে মাজার পূজারি। পূজা হনে গরে চাস না? আর উগ্গুয়া যাইয়েরে, ওরে জ্ঞানী, বেক গ্রুপে গ্রুপে যাদ্দে, মাথার টুপি। এই বছর কিন্তু ভালা ভালা ড্যান্সাররও হার মানে আঁরার মলই অলে নাচে। এই হনো ভুল হইন্যে? মনে হয় বেগ্গুন সেভ গরি রাইক্কে আঁর ফুতাইনর লাই। ওরে নাচ, চাংচুং। এত তোর মলই ফেট হত্তর, ঘুরাইয়েরে মাইয়াফোয়া উয়ারে তুলেদ্দে ফেট ইবারে। এই ভুল অইয়্যে না রে হনো? আহা, খোদার লানত ন না ওডা? খোদার লানত ন না? দাড়ি টুপি রাখি আজীবন আঁরারে বেদাতি হইলি, মাজার পূজারি হইলি। ইয়া তো পূজা ন, ডাইরেক্ট নাচর দে এডে যাইয়েরে। আর উগ্গুয়া তো যাইয়েরে ডাইরেক্ট হই ফেলিলো, রোজা পূজা, কৃষ্ণ বিষ্ণু, মুসা ঈসা বেগ্গুন এক। এখনো ভুল হইন্যে? রোজা আর পূজা বলে এক। রোজা অইলদে এবাদত, পূজা অইলদে শিরিক। যে ব্যক্তি পূজার লই রোজার লই মিয়াই ফেলে ইমান গেইয়ে গই। এবার সোজা দলিল। قل اللهم مالك الملك। আল্লায় হারে মুলুকিয়ত দিবো, বাদশাহী দিবো, রাজা বানাইবো, উন আল্লার আতত, وتعز من تشاء بيدك الخير। ভালা মন্দ দুনুয়ান আল্লার আতত আছে। এব্বেরে এত নিচে লামি যা ফরে না উডো। এই আস্তাইন্নি ইসলাম ইবাল্লাই তোর, এই আল ইসলামত্তুন অতরফ অইয়ে দে ইসলাম ইবাল্লাই এইল্লা ফল অই যা ফরে না। অর্ধ পৃথিবী শাসন গরি গিয়ে দে ইবার নাম হযরত ওমর ইবনে আল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু। অর্ধ পৃথিবী। অথচ বাংলাদেশে ইন উগ্গা আঙ্গুলর ফেট ফান। ন মাতর কা? অর্ধ পৃথিবী শাসন গরি গিয়ে দে ইবা হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু। ইবাত্তে যাইয়েরে দুর্গা পূজাত হোয়া ন ফরে দে লোজার ফুঁজা এক। ইবাত্তে শুকুরিয়া যাইয়েরে এডে এন্দু ফারা গরা ন ফরে। ইজ্জত দিবো দে হার আতত? ইয়া যাইয়েরে রোজা, অথচ রোজা অইলদে এবাদত, ফুজা অইলদে শিরিক। এবাদত অইলদে যেত্তে শিরিক মিয়ে ফেলাইয়ো, ইমান আছে নাকি এইগো? আহা। আহা। হিতে হদ্দে ভাই, ইসলামও দি ফেলাই, ইমানও দি ফেলাই, তোরা আঁরে চেয়ারগান দিলে অইবো। ভুলর ফাল্লা। ইসলামও দি ফেলাই, ইমানও দি ফেলাই, চেয়ারগান। হদ্দুর নিচে লামিত্তার ওডো। তোরা যদি এই টাইমত এদ্দুর নিচে লামিত্তার, চেয়ার ফাইলে হদ্দুর লামিবি খোদায় জানে। আর উগ্গুয়া গত হাইল না গত ফরশু ন হইল নি, আইজো চেয়ারত ন বইয়ে, হদে পুলিশ আঁরার ফিছে ফিছে দুঁরিবো দে, আঁরা মামলা দিলে অইবো দে, মামলা ছাইল্লে হইলে অইবো, ছাইত্তো হইলে ছাড়িবো, ধইত্তো হইলে। আইজো চেয়ারত ন আইয়ে, এ হালতে এই অবস্থা, এগুন ফাইলে হন অবস্থা অইবো? অ, এবার ডাইরেক্ট আল্লায় সিদ্ধান্ত লই ফেলে বিলে হ। আহা, তাল্লাই ওহি নাজিল অই ফান অইয়ে। খোদায় তার কানে কানে হই দিয়ে। ইতারার মৌলভী উগ্গো স্বপ্ন দেইক্যে বলে, খোদায় বলে ঠাই ফরি আঁডের দে। খোদার লানত আর ফুতর ফুতাইনর উদ্দি। বিরক্তি লাগান না? ওয়াজ গরির দে। বউত জনত্তে বেজারও লাইবো। বেজার লাইলে বুঝিবা দে, জাহান্নামত এন্ডে যা ফইত্তো ন, গলনর ধার কাঁদত লই মনকির নকিরে দিয়ে আইবো দে। হত্তর লই বেজাল গরিবার টাইম নেই। আফসোস! হদ্দুর নিচে লামি গেল গই। এদ্দুর নিচে লামা ন ফরে। এদ্দুর নিচে লামা ফইত্তো ন। ইজ্জত হার আতত? আল্লার আতত। হারে রাজা বানাইবো, হারে ফকির বানাইবো, উন আল্লার আতত। আল্লায় আঁরারে বুঝিবার তৌফিক দোক। এক্কানা বড় গরি, আরো বড় গরি হঅ না। হেফাজত ইসলামের আমির মহিবুল্লাহ বাবুনগরী, কুষ্টিয়ার ভার্সিটির মালক নু আছে? আরামজাদা। ইবারে খানকির ফুয়া ডাইকতে বাইধ্য অইয়্যে। শুধু গাইলে আঁরা সুন্নি অলে দেদে ন। বেতাল অইলে ইতারাও দের। বুইজ্জো? আঁরার কিন্তু বরদাশ গরি ন ফারের দে না, এক্কানা হলে বেহলে খোঁচা মারের দে না। ইতারা ইয়া ডাইরেক্ট। কি নুন যার ওডা? কি মোবাইল নুন? মহিবুল্লাহ বাবুনগরী, ও কুষ্টিয়ার ভার্সিটির বলে মাল। ইবার নাম আমির হামজা, উরফে আরামজাদা। ইবারে মহিবুল্লাহ বাবুনগরী খানকির ফুয়া ডাইকতে বাইধ্য অইয়্যে, কিল্লাই হইত্তারো নি? হদ্দে মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা কুষ্টিয়ার মালেক হদ্দে, হদ্দে ইবা বেফর্দা আছিল নারী। আফসোস। অথচ পৃথিবীর জমিনত আল্লায় উগ্গা আরশে আজিমত্তুন উগ্গা মহিলারে সালাম দিয়ে, ইবা মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহারে। আল্লায় কি দিয়ে দে? মা খদিজা রাদিয়াল্লাহু বলে বেফর্দা আছিল। হযরত ওমর রাদিয়াল্লাহু বলে সুন্দর সুন্দর মাইয়াফুয়া ফাইলে জেনা গইত্তো। এ বাউল উগ্গারে ধরিয়েরে তোরা জেলত গলাইয়স, ইতা আল্লার শানে বিয়াদবি গরি গিয়ে দে। তো তোরার মলই অলরে জেলত ন গল্লাস, মলই উগ্গা যে আঁর নবীরে কাউবয় হইয়্যে, গরু চরাইন্যা ডাইক্যে, ইবাল্লাই মামলা ন দিলি? মা খদিজা বেফর্দা চইলতো বিলি হই তোরার মলইয়ে হইবাল্লাই মামলা ন দিলি? এসে হন নি? উইবা আল্লার শানে বিয়াদবি গইল্যে, ইয়ান যেন কুফুরি, ইয়ান রসুলর শানে, ইহানাতুর রসুল কুফুর। তো নবীর শানে বিয়াদবি গইল্যে, ইয়ানও তো কুফুরি অইয়্যে। ওবা, বড় গরি হঅ না, ঠিক না? এই কুষ্টিয়ার হারামজাদা হদ্দে আল্লারে সর্বশক্তিমান মানা যাইতো ন। তা আল্লারে সর্বশক্তিমান মানা ন গেলে, তইলে তার নামেও তো মামলা অন দরকার আছে। এইছে হন নি? এগুন হইলে হদ্দে সুন্নি অলে ইতারারে বড় হর। বড় হতা না? যুক্তির হতা ন? খবরদার। হক ফথত চলো। হকর উদ্দি থাকো। সুন্নিয়তর উগ্গা দল। ইবার নাম আহলে সুন্নত ওয়াল জামাত। কিয়ামতত কবরে হাশরে ফুলসেরাতে এ দল থাইবো দে উগ্গা, 73 গোত্তুন 72 গো, কুল্লুহুম ফিন্নার। জাহান্নামি। উগ্গা দল অইলদে জান্নাতি। ইবার নাম কেন মাতর কা? বড় গরি হ। এই আশেকে রসুলর দলত থাকো। কিয়ামতর দিন আঁর নবীর ফথত উডিত ফারিবেন। বড় গরি হন না। গালের ফালা হতর এক একজনর হতা। হদ্দে 18 কুটি মানুষ ভোট দিলে নামাজর সোয়াব অই যাইবো গই। ওই তো তার জিন্দেগির নামাজও ফইত্তো ন। ভোট হঁ তাই চাই থাইবো দে। হতা। উনর গালের ফালা হডে গেল গই? অস্তিত্ব বিলীন। আল্লাহ এরকম কুসংস্কারত্তুন, লাগামহীন হতাগুনত্তুন আল্লাহ আঁরারে হেফাজত গরক। ভাই অল, মুরব্বি অল, হকত থাইবেন দে, আসলত থাইবেন দে। আঁরা বড় ভাগ্যবান, বড় হইলে, আঁরা শেষ নবীর উম্মত অইত্তার কি? 1 নম্বর। 2 নম্বরর মধ্যে আঁরা আওলাদে রসুলর পক্ষের দল। ওয়াসসালামু আলা রাসূলিহি মুহাম্মাদিন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া যুররিয়াতিহি ওয়া আহলি বাইতিহি ওয়া আউলিয়াই মিল্লাতিহি ওয়া উলামায়ে মুহাব্বাতিহি ওয়া আলাইনা মাআহুম ওয়া বিহিম আজমাইন। إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. صلى الله على দরুদ শরীফ ফইত্তে বখিলাতি ন গরিবেন। দরুদ শরীফ ইবা আসমান জমিনত হনো মিক্কা বাজা থাইকতো ন, ডাইরেক্ট আল্লাহর দরবারত কবুল। যে ব্যক্তি বেশি বেশি দরুদ শরীফ ফরিবো, ইতার লগে মদিনার রসুলর লগে কানেকশন অই যাইবো গই। যে ব্যক্তি মহব্বত গরি গরি দরুদ শরীফ ফরিবো, ইতার তার তুলি আল্লাহরে আর কিছু হোয়া ফইত্তো ন, আল্লায় মনর হতা বুঝি লই ফেলিবো। সালাতুন ইয়া زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ সালাতুন ইয়া زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ সালাতুন ইয়া کر لے ایماں سے دل کی صفائی، چھوڑ دے، چھوڑ دے تو برائی۔ کر لے ایماں سے دل کی صفائی، چھوڑ دے، چھوڑ دے تو برائی۔ وقت باقی ہے، اب بھی سنبھل جا، ورنہ دوزخ میں جلنا پڑے گا۔ সালাতুন ইয়া ایسی ہو جائے گی تیری حالت، کام آ گئی دولت و نہ طاقت، چھوڑ کر اپنی اونچی حویلی، تجھ کو باہر نکلنا پڑے گا۔ صلاۃ یا غوث الاعظم محمد کے پیارے، غوث الاعظم محمد کے پیارے، سب سارے ولیوں کے تم سرکار ہو۔ آج مجھ پہ بھی نظرِ کرم ہو، آج میرا بھی بیڑا پار ہے۔ السلام بسم اللہ الرحمن الرحیم۔ فاذکرونی اذکرکم واشکروا لی ولا تکفرون۔ صدق اللہ مولانا العظیم وبلغنا علی رسولہ الکریم۔ مولاي رب صل وسلم وبارك عليه۔ ইকো এক্কানা হমাই দঅ। উপস্থিত আলী দরগা পাড়া মাহফিল বাস্তবায়ন কমিটি, এলাকাবাসী, প্রবাসীর যৌথ উদ্যোগে আজিমুশ্শান পবিত্র জশনে ঈদে মিলাদুন্নবী এবং ফাতেহে ইয়াজদহম মাহফিল। এ মাহফিলের শ্রদ্ধাভাজন সম্মানিত সভাপতি মুজাহিদে মিল্লাত হযরতুল আল্লাম আলহাজ কাজী মোহাম্মদ আব্দুল করিম সাহেব মাদ্দাজিল্লাহুল আলী, সম্মানিত অতিথিবৃন্দ, সম্মানিত উলামায়ে কেরাম, বিশেষত মাওলানা আনোয়ার রেজা নুরী সাহেব, ভাই মাওলানা জসিমউদ্দিন, ভাই মাওলানা হাবিবুর রহমান সহ অসংখ্য উলামায়ে কেরাম, বিশেষত এতক্ষণ পর্যন্ত কোরআন হাদিসের রুহানি ইমানি বয়ানে মোবারকা পেশ করলেন মুজাহিদে মিল্লাত ভাই মাওলানা মোকাররম বারী সাহেব মাদ্দাজিল্লাহুল আলী। উপস্থিত বাফের বয়সী, দাদার বয়সী মুরব্বীরা, নওজোয়ান ভাইয়েরা, ছোট্ট ছোট্ট স্নেহের ভাইয়েরা, পর্দানশীন মা ও বোনেরা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। হতাবাত্তারা ন হইয়ন, কমিটির ভাই অল চাইরমিক্যা চোখ লাখন, ফোয়াছা মাতের দে উনরে বোয়াই দন, নইলে এক্কানা দূরে ফাটাই দন। কমিটির ভাই অলরে আঁই অনুরোধ জানাইর, মাতিলে সুন্দর ন লাগে। যারা হতাবাত্তারা হঅর, তারার প্রয়োজনে দূরে যাইতো গই হন, ইকো হমাই দঅ না, ডবল আওয়াজ ইবা বন্ধ লাইক্কো। তই মাহফিলর সৌন্দর্যগানরে বাড়াইবাল্লাই চেষ্টা গরিবন। ইয়ান মাহফিল আল্লাহর দরবারত কবুল অই গেইয়ে গই। মাহফিলর মজলিসর মইধ্যে এক তো রসুল পাকের মাহফিল, দ্বিতীয়ত এই মাহফিলর কারামত, অলি আল্লাহর কারামত ইয়ান এই মাঢর মইধ্যে বহাল আছে। বড় গরি হঅ না। এল্লাই সুন্নি অলর মাহফিল কবুল, ভেজাল ছাড়া কবুল। কারণ সুন্নি অলর মাহফিলত দরুদ শরীফ পড়া যায়। সুন্নি অলর মাহফিলত বেশি বেশি রসুল পাকের শানমান বর্ণনা দেয়া যায়। সুন্নি অলর মাহফিলত আওলাদে রসুলর শানমান অল হোয়া যায়। সুন্নি অলর মাহফিলত অলি আল্লাহর কারামত অল বর্ণনা দেয়া যায়। ইয়াল্লাই সুন্নি অলর মাহফিল ইয়ান কবুল। বড় গরি হঅ না। আরো বড় গরি হঅ। ফেসবুকত ওদিনা দেখি দে কিশোরগঞ্জ ফাল্লা উগ্গা হুজুরে, আঁরার সুন্নি হুজুর, এক্কানা গরি কিয়াম গইত্তো চাই দে, নবীরে সালাম দিতো চাই দে, মাইক হারাই লই ফেলাই দে। বউত জনে দেইক্কো ইয়ান। কিয়াম গইত্তো চাই দে, আঁর রসুলরে কি সালাম দিতো চাই দে, মাইক হারিয়েরে লই ফেলাইয়ে। হদ্দে আমি বলি, 5 মিনিট, 10 মিনিট কথা আমি বলি, তো আপনি কিয়াম করতে হবে না। হত বড় গোস্তাখে রসুল, জাহান্নামি আলেম অল, يضل به كثيرا ويهدي به كثيرا। হদু আলেম কোরআন হাদিস ফড়ি এন বরবাদ অই যাইবো গই দে, জাহান্নামত তারে দিয়েরে উদ্বোধন ন গরন ছাড়া জাহান্নাম শান্তি ফাইতো ন হদ্দে। যে আলেমে আঁর নবীর শানত্তুন দূরে গেইয়ে গই, ইবারে হদে জাহান্নামি। ইয়াল্লা অনরা বিয়াক হুজুররে বিয়াস্ত মনে ন গরিগো। এনে গোঁড়া দি দি আইয়ে দে আক্তত বইস্যে ফান। উন বিয়াউন বিয়াস্তি মনে ন গরিগো। উনর ভিতরে হদুয়া শয়তানি যে লুকাই লইয়ে, উনর টাইম অইলে দেইবা। হনো ভুলন না? বায়তুল মোকাররমর খতিব সাব জুলুসরে বেদাত হইবাল্লাই ডিক্লারেশন দি ফেলাই বায়তুল মোকাররমত্তুন। কিন্তু বায়তুল মোকাররমত দুই গ্রুপ মিলিয়েরে উগ্গোর উগ্গো যে জোতা মাইল্লো, হনো বিবৃতি দিয়ে না? এইসে হন নি? এদুয়া মলই যে এন্দুফারা যাইয়েরে যে লসর গোল্লা খার, দশাতিরে যে ধন্যবাদ জানা, শুকুরিয়া আদায় গরের, বায়তুল মোকাররমর খতিবর হনো বিবৃতি আইস্যে না? শুধু ওই মিলাদুন্নবী জুলুস ইবারে বেদাত কই ফেলে বিবৃতি আই গেই গই। তইলে মলই বাক অই গেইয়ে গই। বুইজ্জো হন নি? মলই কি অইয়ে? বাক অই গেইয়ে গই। এডে যাইয়েরে তুয়া ফইত্তো ন, দুনিয়াত ফাই ফেলাইবে। হক। অনরা আঁরার গাইলে দক, বেজার হক, যে যেইল্লা হইবো হক, আল হক্কু মুররুন। আঁই কিন্তু তিতে অইলেও হতাগুন হইয়েরে যাইয়ুম গই। অনরা আঁর ওয়াজ এনে দেইলে লসমিক্কা লাদ্দে, কিন্তু হতা হইতে আঁই বেগ্গুন হই ফেলাই। অনরা যে যেইল্লা হইবান হন। আঁই মনে অদ্দে অনরার মাহফিল ইয়ানত গত বছর আইস্যি দে। ইয়ানত আইয়েরে ভান্ডার শরীফ গেইলাম দে। এ ভান্ডারির হজরতর ফইরত গুসুলগা গইল্লাম অ ভাই। বাদে মাইনষে কুত্তার ঢুইক্কা ওয়াবি অল ফল অই গেইয়ে দে। আঁত্তে খিয়াল ফরি গিয়ে। অনরার মাহফিল ইয়ান গরিয়েরে, আটাজারির মাহফিল ইয়ান গরি হডে গেইলাম দে? দরবার শরীফ, মাইজভান্ডার শরীফত যাইয়েরে হজরতর ফইরত কি গরি গিয়ে দে? কে, অলি আল্লার ফইরত গুসুল গরন বেদাত না? শিরিক নে? ইবা আল্লার অলি হজরত কেবলা গৌসুল আজম মাইজভান্ডারি, ইবা শুধু অলি ন, ইবা বেলায়ত সম্রাট। ইবা লাখ লাখ অলি বানা দে। অইছে হন নি? ইবা লক্ষ লক্ষ অলি। ইবা এক এক জাগাত আল্লার অলি অলি বায়াত অইয়ে দে, খলিফা বানাই দিয়ে দে, এগুনে বাত্তি জ্বলাইয়েরে গোডা দেশরে আলোকিত গরি ফেলাইয়ে। ইবা কাঞ্চনপুরি, মন্দাকিনী, আমিরুজ্জামা, গৌসুল আজম মাইজভান্ডারি অইতে শুরু গরি, এডে যত রন্দরে রন্দরে ভান্ডারির অলি অল ছাড়ি দিয়ে দে, শুধু চেরাগ জ্বালাইবাল্লাই। হবুক, বাদে মাইনষে কুত্তার ঢুইক্কা ফল অই গেইয়ে দে, জাহাঙ্গীর হুজুর কেনে হজরতর ফইরত লামিল? আর উগ্গা মলইয়ে ফত্তিন ফেসবুকত দের। আঁই হালিও দেইক্যি গত হাইলো। মাইজভান্ডার ভেঙে ফেলা হবে, সেখানে আমরা একটা বড় মাদ্রাসা গড়গুম, ফোয়া অলরে হাম চালাইবাল্লাই। বুইজ্জো? মাইজভান্ডার ভাঙি ফেলাইবো নি, এডে কোমলমতি ফোয়া অলরে ঢাকদি কোরআন শরীফ লাই, হঅর উল্ডাইয়েরে হাম চালাইবো। হনো ভুল হইলাম না? ইতারা মনে গরি কি দিয়ে নর্থ বেঙ্গল বুলি। নর্থ বেঙ্গলত এডে ইক্কা উজু মাজার, 80 জন জাহান্নামি তাইলে 20 জন দরবারি। ইয়াল্লাই মাজার এগুন ভাঙিত তারগে দে। ইয়ান চট্টগ্রাম মদিনাতুল আউলিয়া, অলি আল্লার শহর। ঠিক না? মাইজভান্ডারত যদি খারাপ নিয়ত, খারাপ চোগে যদি, খারাপ চোগে যদি থাকিয়েছ, ভান্ডারির ফাগল এগুন তুইও ফুতাইছ, চোগে যন দেখস, তোরে এইল্লা বডি গডি লই যেত্তুন আইস্যস যেঁডে গলাই দিবো দে। ইতারাত্তে ফাতলা গোস্সা অইয়ে। ইতে হদ্দে বাগত হন আঁইও ফরি গেই নি। মাঝে মাঝে আঁইও তইলে হই চাই। খবরদার ভাই, ভান্ডারির ফল হদু আইজো, আসল ফলর তালত ন বাজো। ইবা আধা মলই। বুইজ্জো? বুলন না হনো? আল্লায় বুঝিবার তৌফিক দক। ভান্ডার উজু চোখ নদ্দো। অলি আল্লার দরবার উজু খারাপ চোখ নদ্দো। চোখ এগুন ধ্বংস অইতে সময় লাইগতো ন। ইয়া হদুয়াত্তে খোদার গজব ফরিগে দে, এন ভাবে শরীলরে খাই ফেলার দে, ডাক্তরে ফইজ্জন্ত বেরাম ধরি ন ফারের দে। শরীলকে খেয়ে ফেলতেছে, ঠিক না? আওলাদে রসুল সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাই জুলুস জারি গরি দিয়ে, বানিয়ে জশনে জুলুস। এডে থামাইবার হনো সুযোগ আছে না? 700 মানুষ লইয়েরে জুলুস শুরু অইল দে। এ আঞ্জুমানত্তুন শুরু গরি গিয়ে মাঝিরঘাট বারাক বিল্ডিং অইতে শুরু গরি ঘুরিয়েরে গেইয়ে গই। 700 দি আজি কুটি পার অই গিয়ে। এই যে হন নি? আশেকে রসুল কুটি পার অই গিয়ে গই। বুলর ফাল্লা। ইয়ান এশিয়ার অন্যতম প্রতিষ্ঠান মা জামিয়া ন, ইয়ান বিশ্বর অন্যতম অই যাইবো আর কদিন বাদে। গোটা ওয়ার্ল্ডর অন্যতম। সুবহানাল্লাহ। যাক, আঁর উগ্গো বিষয় দিয়ে হাশর নশর কিয়ামতর পরিণতি। ভালা গরি খিয়াল গরিগুন, কঠিন বিষয়। কবর ইবা উগ্গো কঠিন। আঁর রসুলে হদ্দে, "إني أرى ما لا ترون." আঁই রসুলে পাক যিয়ান চোগে দেখি, ইয়ান যুদি হনো উম্মতে চোগে দেইক্তো কবরর আজাব ইবা, আঁই যেভাবে দেখির, এভাবে যুদি আঁর হনো উম্মতে যুদি চোগে দেইক্তো, চোগেগুন ছিঁড়িয়েরে ফরি যাইতো গই। কবর আজাব দেইলে ছিঁড়িয়েরে চোখ ছিঁড়ি কি অই যাইতো? শুধু চোখ ফইত্তো দে ন, কলিজা ছিঁড়িয়েরে, সিনাত্তুন কলিজা ছিঁড়িয়েরে ফরি যাইতো গই। এত বড় আজাব, ইবা অইলদে কবরর আজাব। ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি, যিবা নামাজর টাইমে নামাজ ফরার ফরে মোরাকাবাত বইলে আতিক্কা কবরস্থানে যুদি চোখ ফইল্লে বলে, উচ্চ স্বরে জোরে জোরে হাইনতো। মানুষ মনে গইত্তো দে হনো এক্কান ঘটনা ঘইট্যে। তখন হুজুরত্তু ফুছার লইতো, "হুজুর, কি অইয়ে দে?" হদ্দে, আতিক্কা কবরস্থানে যুদি চোখ গেইয়ে গই দে, এডে এক একজনর কবর আজাব চলেদ্দে বরদাশ গরি ন ফারি, চোগর ফানি ছাড়ি দিয়ে দে। এত বড় আজাব, বইলদে কবর। ইন্দি মাইয়াফুয়া অলর ফর্দা গরিবো না? এনে, এনে, এদুয়া মরতফুয়া আছে দে ন মাতের। আল্লায় তারার গাল্লান এত চালু দিয়ে দে। এডে এদুয়া মাডত মরতফুয়া আছে দে মাতবল নাই। ওবা মা বইন অল, প্রজেক্টরর ভিতরে আঁর মিক্কা চাও। এদুয়া মাঠ ফুরাইন্না মরতফুয়া আছে দে কেউর মাত নাই এডে। অনরার আবাজ এত চালু অই গেলে গই, আইয়নত্তুন ন আইয়ন গম অইতো। উগ্গো দিশে মিক্কা আদাওয়ালা, দকওয়ালা ফান খাই ফেলো। আদা দিয়েরে। দূর গরি মাথা ঘুরাই বইতে আইলে, কমপক্ষে আঁই শান্তি ফাইয়ুম। কেউ শান্তি ন ফাইলো। কে তোরা কেন গরর? ওই তাইম্মি ভাই, আর ন মাতিস। মনে হয় ছাড়া আর কেউ কইতে ন। নইলে মাঠ ফুরাইন্না এদুয়া মানুষ। ইতারা ন মাতের। মান, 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 মান। দুই তিন্না বইলে দূর চুলত ধরি ফেলা দে। আল্লায় কিয়ামতর বলে আগে, কিয়ামতর পূর্বাক্ষণে মানে এই সময়তরে হদ্দে ঘরত ফুরুষত্তুন মাইয়াফুয়ার আবাজ বাড়ি যাইবো গই। 70গান কিয়ামতর আলামতত ইয়ান এক্কান। ফুরুষত্তুন মাইয়াফুয়ার আবাজ কি অই যাইবো গই? মানে ফুরুষ অলরে জব্দ গরি ফেলিবো। এইল্লা অনেক ফরিবারত আছে দে ন? জব্দ অই গেইয়ে। ফুরুষর মাত নাই, আমাত গরি ফেলাইয়ে ফুরুষরে। বোবা বানাই ফেলাইয়ে। ঠিক নে? কেনে বোবা অইস দে? ইয়ে কইতে না? ওই হামিন। অথচ তুই মানুষ আছিলি দে, হামিন দঅন আছিল দে তোত্তে 3 লাখ। তুই দি ফেলাইস দে 9 লাখ। এইসে হ। জাগা বাদে কিডনি উদ্দা দি কবার দিন ন ফারর দে। ইয়াল্লাই তোরে গাইল দিলেও তুই ন মাতি থাইক্কস। মাতিবি হদে নাকত্তল যিবা নাফা দিবো ওয়ালিং গরাই দি ফেলাই। ইয়াল্লাই মাতি ন ফারর। মারে গাইল দিলেও ন মাতি থাআ ফরের, বাফরে বেইজ্জত গইল্লেও ন মাতি থাআ ফরের। বই বেন গরি লই আইস্যস দে। তুই তো সুন্দর দেখি বালা কদুর ফালার নান। বিয়ার দিন, যেন মনে কয় লেখো, যেন মনে কয় লেখো। লেখার ফরে না ফুতরে ভাত খাইতে বলে জাঁডা লই বই থাকে। ইয়ার মাতিত তারা না। فضلنا بعضهم على بعض. আঁর নবী হদ্দে, তুই মানুষ যেদ্দুর হামিন দিবি দে, হেদ্দুর। তুই তো লাল দেখি ফাল মারি গোস। ইয়াল্লাই তো তোর তাজিয়া জাঁডার বাড়ি খাআ ফরের। ইয়াল্লাই মা বাফত্তুন বউরে ডরাই চলিবার তৌফিক দঅ। আঁই তো বুঝির, এইল্লা হউগ্গো দইয়স ন থাইলে তোরা সমাজ কেনে থাইবো? হতন মুসিবত অইলো। আঁই কি ইংরাজি কইলাম দে না? না তোত্তে বুইজতে বলে না আরবি কই দে হুজুর বুঝি ন ফারে, আমিন কই ফেলাই দে। শেষ গরি ফেলাই আঁরারে। বড় গরি দরুদ শরীফ পড়ন। সালাতুন ইয়া। মহিমা তোমার অসীম অপার, মহিমা অসীম অপার। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, মহিমা। বহু শতবার ফুলসিরাত পার কেমন করে উঠে বোঝা, চরণে লুটিয়ে বলি বারে বার, চরণে লুটিয়ে বলি বারে বার। আলহামদুলিল্লাহ, মহিমা। আরশে মুআল্লায় আসন পেয়েছ, খোদারি জলওয়ায় ডুবে রয়েছ, গৌসুল আজম বলে লকব পেয়েছ, গৌসুল আজম বলে লকব পেয়েছ। সুবহানাল্লাহ। আল্লাহ আঁরারে কবুল গরো। কবর বড় ভয়ানক। আল্লাহ কবরর আজাবত্তুন আঁরারে বাঁচিবার তৌফিক দোক। কঠিন কবর। হযরত বেলাল রদিয়াল্লাহু তাআলা আনহুরে লইয়েরে আঁর নবী এক্কান কবরস্থানর ঢাকদি যার। আঁর নবী ডাক দিলে, "ইয়া বেলাল।" বেলাল রদিয়াল্লাহু হদ্দে, "লাব্বাইক ইয়া রাসূলুল্লাহ।" "হাল তাসমাউ মা আসমাউ?" আঁর নবী হদ্দে, আঁই যিয়ান উনির ইয়ান কি তুঁই উইনতা লাইগ্যো না? কবরস্থানর ঢাকদি যাদ্দে। ও বেলাল, আঁই যিয়ান কবরস্থানত্তুন শুনতেছি, তুমি কি সেটা শুনতেছ? বেলালে হদ্দে, ক্বালা লা। আঁই? কিছু বড় গরি কও না। রসুল পাক উনেদ্দে, বেলালে হদ্দে, ক্বালা লা, আঁই ন উনির। ওয়াল্লাহি ইয়া রাসূলুল্লাহ, আঁই ন উনির। মা আসমাউ, ক্বালা লা তাসমাউ। আঁর নবী উত্তর দেদ্দে, আহলাল কুবুর ইউআজ্জাবুন। আমি রসুল দেখতেছি, এই কবরগুলোর মধ্যে আযাব চলতেছে। আঁর নবী হদ্দে কবরগুনর মধ্যে কি চলের? ইয়ান আঁই নবীয়ে দেখিরও, উনিরও। আঁর রসুল আত তুলি দিল, আত তুলি দোয়া গরি দিল। আল্লাহ, আঁই নবীয়ে তো বরদাস্ত গরি ন ফারি, আজরাইল অগুন আঁর উম্মত, তারারে মাফ গরো। আঁর নবী আত তুলি দিয়ে, তারারে আল্লায় মাফ গরি দিয়ে। আহা। ইয়াল্লাই জিয়ারত গরিবা। মা বাবার কবর জিয়ারত গরিবা। মাজহাবর ইমাম অলে হদ্দে, হদুগ্গা অলাদ, উগ্গা ফোয়ায়ে যুদি মা বাবার কবরত যাইয়েরে জিয়ারত গইত্তো থিয়াইয়ে দে দাঁড়াইলেন। আঁর মাও মরি গিয়ে, বাফও মরি গিয়ে, দাদাও মরি গিয়ে, যাইয়েরে এক্কানা থিয়াই জিয়ারত গরিবাল্লাই। শুধু যাইয়েরে দাঁড়াইলেন দে, মা বাবার সাতকান গুনা মাফ অই গিয়ে গই। বউত জাহান্নামি মানুষ অল কিয়ামতর দিন এগুন লেখি ফেলি দোজখি, তুঁই দোজখি, শনাক্ত অই গিয়ে গই। কিন্তু এইল্লা মানুষ কিয়ামতর দিন যাইয়েরে বিয়াস্তি অলর কাতারত গলি যাইবো গই। কিন্তু লেখি তো দিয়ে দে কি? জাহান্নামি, দোজখি। কিন্তু যাইয়েরে দাঁড়াই গেলেন বিয়াস্তর কাতারর মইধ্যে। ইতারা হদ্দে কাতার ইবাত গলি গেলাম দে বিয়াস্তর কাতারত, কেউ তো ডাকও ন দের। অথচ আঁরা সার্টিফিকেট ফাই দে। অনরা আবাজ কা বই গেল গই? রমজানর রোজার মইধ্যে এতেকাফ থাকে দে ইতে তোরাত্তুন বেশ মাতে। বুইজ্জো? আল্লায় জোরে মাতিবার তৌফিক দোক। ইবা আবাজ বাড়াইবার দোয়া গরি দে। আরেকবার যেন হোয়া ন ফরে। দোজখি শনাক্ত অই গিয়ে গই। কিন্তু যাইয়েরে কিয়ামতর দিন থিয়াই গেল দে বিয়াস্তর খাতারত। তারা হঅর না, আঁরারে ধাক্কা ন দের। এত্তুন বার কা গরি ন দের? ইতারা হঅদ্দে ন মাতি দে তা আমাতত গলি যাইতে নি চাইগই। হডে, হডে? খাতারত্তুন বিয়াস্তত গলি গেলে, যা ফুসল লোয়া ফরে, এত্তুন ফুসল লইয়ুম দে, আর ঠেলি তো বার গরি ফাইত্তো ন। কিন্তু এডে মাতিলে বার গরি দিবো। শেষ পর্যায়ে জাহান্নামীর কাতারে নাম উঠে গেল এরকম ব্যক্তি জান্নাতির কাতারে ঢুকে জান্নাতে ঢুকে গেলেন। এডে গলইয়েরে এবেলা মাত ফইট্টে। অহদ আঁরা তো লেহাফরায়ে দেইলাম দে, কেরামান কাতিবিনের হিসাব কিতাবে দেইলাম দে, সোয়াবত্তুন গুনাহ আছিল দে। ইয়াল্লা আঁরারে জাহান্নামি বুলি ডিক্লারেশন অই গেইয়ে গই। আঁরা এডে বিয়াস্তর খাতারত গলইয়েরে যে ডাইরেক্ট বিয়াস্তত গলাই গেলাম, কেউ ন ধইল্লো, ফেরেস্তায় টানিয়ে বারও গরি ন দিল, আঁরা তো ডাইরেক্ট বিয়াস্তত আই গেই। অহদে এহন তো আর বিয়াস্তত আইস্যি যে তার ঠেলি বার গরিত ফাইত্তা ন। এহন অনর হাছে ফশ্ন গরির দে আঁরা বিয়াস্তি কেন অইলাম? কে বারাইতো মনে ন হঅর? আল্লায় উত্তর দের। ইকু আর ডবল, আরেক্কান কমাই ফেলা। ডবল আবাজ ইবা বন্ধ গর। তইলে আল্লায় উত্তর দের, ও আঁর বন্দা অল উনো, তুঁই জাহান্নামি আছিলা দে ইয়ান লেখিত অই গেইল গই। কিন্তু দুনিয়ার মইধ্যে ফোয়াছা লাই আইস্যো দে, এগুনে ফাতিয়া, জিয়ারত, ওরস, সদকা, দান, খরাত, তোঁয়ারাল্লাই নামাজ ফরি ফরি দোয়া গইত্যে গইত্যে, উন এত জমা জমি গেইয়ে গই সোয়াব, শেষ পর্যায়ে তোঁয়ারার গুনাত্তুন সোয়াবের ফাল্লা কি অই গেইয়ে গই? ইসালে সোয়াব হারে হঅ দেইক্যো না? তোঁয়ারার গুনাত্তুন তোঁয়ারার সোয়াবের ফাল্লা, ফোয়াছা নাতি ফতি লাই আইস্যো দে উন এত সোয়াব, জিয়ারত, ফাতিয়া, ওরস, দোয়া গরিগিয়ে দে নামাজের ফরে এত সোয়াব বাড়ি গেইয়ে গই, শেষ পর্যায়ে তোঁয়ারার গুনাত্তুন সোয়াবের ফাল্লা। এহন তোঁয়ারারে বিয়াস্ত দিতে আঁই আল্লাহ বাইধ্য অই গেই গই। বুঝাইত ফারগি নে? তইলে দুনিয়াত অলাদ ফর্যন্ত লাই গেলে এগুনরে মাজারত লই যাইবা, ওরসত লই যাইবা, মিলাদুন্নবীত লই যাইবা, জুলুসত লই যাইবা, জিয়ারত গইত্তে লই যাইবা। দুনিয়াত থাইকতে ঠক গরি গেলে, হাসলত ইয়ান দেহাই দি গেলে, তুই মরি গেলে অইতে ইয়ান হবি দে ইয়ান আঁর বাফে আঁরে এইল্লা শিখাই গেইয়ে। আর ও ফুতর ফুত যুদি বেদাত হস, চাইরদিন্না বেদাত, চাল্লিশা বেদাত, ওরস বেদাত, ফাতিয়া বেদাত, মিলাদ বেদাত, জুলুসত যন বেদাত, মদিনা শরীফ যন বেদাত, বেদাত যুদি হই যাস গই ও ফুত, টেঁরা উদ্দা তোয়াই ফাতি ন। এত্তে জাহান্নামি, জাহান্নামি তাই যাবি দে, আর সোয়াব এডে ফোঁইছতো ন। ঠিক নে? ফরজ নামাজের ফরে এক্কান আত তুলি মুনাজাত বউত মসজিদত ন গরদ্দে। এনে তো ন গরে, ন গরে, ফরজ নামাজত অনরা বউত মসজিদত নামাজ আতিক্কে ফরি চাইয়ো। ফরজর ফরে ফইয্যন্ত কি ন গরদ্দে? মুনাজাত ন গরদ্দে। কে ন গল্লি কে? হদ্দে আল্লাহ কি মনর হতা ন জানে দে না? চা কেন হতা হইয়্যে। তা আল্লায় তুই যে ভাত হাবি ইয়ান খোদায় ন জানে, বউঅরে অর্ডার দিয়েছ, তাই দৌড় গিয়ে সোমবার লাঁদি লাকিস। বুঝছ? তোর ফেডর খবর খোদাত্তে জানা নাই? তুই আবার বউঅরে হই আলি দে, ভাত্তুন লাঁদি লাকিস, আঁই দৌড় গিয়ে আইর। ভাত লাঁদিলে বেলে বউঅর ফিডর উদ্দি আইচ্ছা মজিম ধর। কি ভুল অর ফাল্লা? হতর বদনসিব ওয়ালা মানুষ সারে। আর দোয়াও মুখুল এবাদত। আঁর রসুলে হদ্দে দোয়াত্তুন বড় নিয়ামত আর কিছু নাই। দোয়ার দ্বারা তকদির ফরিবর্তন অই যায়। তকদির দুই ফকার, তকদিরে মুআল্লাক, তকদিরে মুবরাম। হ ফকার? উগ্গা তকদির ডাইরেক্ট এক্কেবারে থাই গেইয়ে গই, ইবার ফরিবর্তন নয়। যেমন উগ্গা হিন্দু, হঠাৎ গরি মুসলমান ন ন ন ন বুড়াতিয়া কালে আতিক্কা কলমা ফরি ফেলাইয়্যে। বুঝিবা দে ইবা মুআল্লাক, লইরগে, তকদির লইরগে। ইবা নিশ্চয় এন ভালা হাম গরিগে, আল্লাত্তু ভালা লাইগ্যে, ইবাত্তে ইমান নসিব অই গেইয়ে গই। ঠিক নে? আঁরার ভিতরে বউত মানুষ, বউত হায়াত হমওয়ালা মানুষর আল্লাহ হায়াত বাড়াই দে। হদুয়ারে হমাই ফেলা, বাড়াইন না তাইলেও হমি যায়গই খাসলতর কারণে। যে ব্যক্তি মা বাফের ইজ্জত গরিবা, আত্মীয় স্বজন আইলে ইজ্জত গরিবা, বইন অল বেড়াইতো আইলে যে ব্যক্তি মহব্বত গরিবা, ইতারার হায়াত বাড়ি যাইবো গই। ঠিক নে? ঠিক কর দে না, বউঅর জ্বালা বইনে লাইতারা না? তো ঠিক কর দে। বউ আইন্যে যিবা তো তিন লইদ্দি আইন্যে, বাতাস লই ফইজ্জন্ত যুদ্ধ গরের। মা বইন অল হনো গোস্সা অন নি? ন অইয়ো বইন, অজম গরো। তুঁইও তোঁয়ার বর বাড়িত গেলে, তুঁই তোঁয়ার ননদরে দুঁরাইলে, তোঁয়ারে তোঁয়ার ভাইয়ে দুঁরাইবো। অইছে হন নি? বুঝা ফরিবো। তকদির কয় ফকার? এক্কান উদাহরণ দি, আরো বুঝি যাইবা। সুলাইমান আলাইহিস সালামর জমানাত গোডা পৃথিবী শাসন গরি দে চাইরজন বাদশা আছিল, এডার মধ্যে একজন অইলদে, আর একজন বখতে নসর। চাইরজন বা গোডা কুল কায়েনাত ইয়ান শাসন গরি গেল, গোডা পৃথিবী, এডার মধ্যে একজন অইলদে সুলাইমান আলাইহিস সালাম। ইবা আবার শুধু বাদশা আছিল দে ন, প্রত্যেক জাতর ভাষা বুঝতো। প্রত্যেক জাতর ভাষা বুঝতো। মানুষ উগ্গা যাইয়েরে এক ফাকির বাসাত্তুন ডিম ফারিলে ডিম খাই ফেলা। ফাকিয়ে ডিম ফারিলে, ইদে গাছত উডি উডি ডিম খাই ফেলা। তো ফাকিয়ে আইয়েরে সুলাইমান আলাইহিস সালামরে বিচার দিয়ে। হদে অনর উগ্গা উম্মতে, আঁই ইন্দি এত কষ্ট গরি ডিম ফারি, ইতে গাছত উডি উডি, আঁই বাইচ্চা টাইচ্চা তোলাইন ন ফারির, আঁর বংশধর বাড়াইন ন ফারির। বিচার দিয়ে দে উগ্গা নবীরে। হঅ না। সুলাইমান আলাইহিস সালাম ইন্দি মাতর দে হঅ। গুন আঁর মিলাদর নাই। নসিব বউত খারাপ ফাল্লা। ও ভাই, এক্কান রসুলর মাহফিল তো, ইজ্জত গরো না। আর যদি গম ন লাগে, দোয়ান খুলা আছে, আইজো বেশি দের ন, ঘুমর ওষুধ খাইয়েরে লাইনি যাগো ঘরত। উদু দি আঁরারে ডিস্টার্ব ন গরিস বাজি। ইবা অইন্য তালর হুজুর, হুজুর বেগ্গুন আলাদা, আঁর খাইচ্চত আলাদা। তইলে ওয়াজ দেখাই বিলে ইতে। সুলাইমান আলাইহিস সালাম। ফাকি বিচার দিয়ে দে, সুলাইমান আলাইহিস সালাম মাথা বড় গরম। ইবা জিন উগ্গারে ডাইক্কে। হদে আঁরে ফাকিয়ে বিচার দিয়ে, তুই জিনরে অর্ডার দিবি, ইতে আর একবার গাছত উডিলে হান বেড়াই মারিবি দে সোয়ার। গাছত্তুন যেন এক কফরায় যেন তেতালা অই যায় গই। বুঝত আইস্যে না? ফাকি একবার বল ফাইয়্যে। সুলাইমান নবী বিচার মানুষর দায়িত্ব মানুষরে ন দে, দিয়ে দে কারে? জিনরে হদে উডিলে এব্বেরে এত্তুন মারিবি দে সোয়ার, এত্তুন ফরি যেন এক্কেবারে ছিটি যায় গই। এহন ইতে ফাকিয়ে নিশ্চিত মনে বলে ডিম ফেরগে। ইতে ভাই আবার যার। কি খাই ফেললে? ডিম খাই ফেললে বলে। আদ্দান রুটি খাই খাই যাইতো আছিল ইতে। কি? রুটি। আধা মাইজ্জাদি ফইর উগ্গা ফাই ফেলাইয়ে। ফকির। ওডা, হদে কি? রুটি খাওয়ার দে তুন আদ্দান দে শুনো। উইতে হদে এহন যাইয়েরে তো ডিম খাইত ফারিগুম, ইতে তো ঠ্যাং বাগা, আত বাগা, ইতে তো উডিত ফাইত্তো ন। দূর গর, ধর রুটি ইয়ান তুই খা। রুটি খার দে ইয়ান দি ফেলিল দে কারে? দান গরন ইয়ান ফজিলত বুঝো। ফইররে দি ফেলাইয়ে, ফকিররে খাই ফেললেই। দূর, ধর ইয়ান তুই খা। ফইরও আর দেরি ন গরে, রুটি ফাই মাত্তর। আল্লাহ, ইতারে আসমানি জমিনি বলাত্তুন হেফাজত গরো। কাম গরি দিয়ো ভাই। এহন উইতে যাইয়েরে, আবার উডিয়েরে ভাই, ডিম বেগ্গুন সাফ গরি দিয়ে। সই সালামতে লামি আই গিয়ে গই। ফাকিয়ে হদে কারে বিচার দিলাম দে। ইবা আবার দুঁর দিয়ে সুলাইমান আলাইহিস সালামর কাছে। ফাকিয়ে যাইয়েরে হদে অনে কিল্লেন দে। আঁর ডিম তুই তো আবার খাই ফেলাইয়্যি। অনরে বিচার দি গেলাম দে ন না। সঙ্গে সঙ্গে জিন ইবারে আবার ডাকিল সুলাইমান আলাইহিস সালাম। কিরে ওডা, তুই তোরে সোয়ার ন মারস? হদে সোয়ার কেনে মাইরগুম? ইতে হডে কি গরি আইস্যে? হডে আল্লার বন্দারে কি দান গরিগে? হদুয়া রহমতর ফেরেস্তা ইতে আঁই সোয়ার মারির দে এই টাইমত আঁরে ধরি ফেলাইয়্যে। হদুয়া আল্লার রহমতর ফেরেস্তা আঁরে কি গরি ফেলাইল? ইতারে আঁই মারিত ন ফারি। শেষ ফজ্জায় ফেরেস্তারে ফুছার লইলাম দে কি অইয়্যে? হদে ইতাল্লাই উগ্গা ফকিরে দোয়া গরিগে দে, আসমানি জমিনি বলাত্তুন হেফাজত গরিবেল্লাই। ধান ইয়ান হত্ত জিনিস দেইক্কো না? কেউ গাড়িত ফরি যার, হঠাৎ বাঁচি গেইয়ে গই। বুঝিবা দে, কেউরে দান গরিগো, ইবা এন ভাবে তোঁয়ার লাই দোয়া গরিগে, তোঁয়ারে এত্তর বলাত্তুন তোঁয়ারে বাঁচাই ফেলাইয়ে। বড় গরি ন হইলা দে। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত, সভাপতি সাহেবের আগমন, সভাপতি সাহেবের আগমন। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত। বড় গরি মারহাবা হঅ। সম্মানিত সভাপতি মুজাহিদে মিল্লাত রওনকে আহলে সুন্নাত আল্লামা আলহাজ কাজী মোহাম্মদ আব্দুল করিম সাহেব মাদ্দাজিল্লুহুল আলী বারাকাল্লাহু তাআলা ফি হায়াতি। মারহাবা। আল্লায় কবুল গরক, আমিন। কিয়ামতর মাটি ইয়ান অইবো দে তামা। কি? লুডি ফিডা বানা দে। এইল্লা লুডি ফিডার নান তামা। গরম। কিয়ামত ইয়ান। একদিন ন, দুই দিন ন, 70,000 বছর কিয়ামতর ময়দান আল্লাহ দাঁড়িয়ে রাখবেন। বসার কোনো সুযোগ নেই। বুঝাই ন ফারি? হ হাজার বছর? হডে? দাঁড়িয়ে রাখবেন। উরে নিচর হনো কাফর চুফর নাই। ইয়ানরে হঅদে কিয়ামত। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা আঁর রসুল পাকরে প্রশ্ন গরের, ইয়া রাসূলুল্লাহ, ঘন্টা 4 ঘন্টা হনো মিক্কা থিয়াই থাইলে ফাঁয়ে ব্যথা গরে। 50,000 বছর কিভাবে দাঁড়িয়ে থাকবো কিয়ামতর মাঠত? আমার দয়াল নবী উত্তর দিতেছেন, আয়েশা শুনো, কিয়ামত আমার উম্মতের জন্য হবে মাত্র চাইর রাকাত ফরজ নামাজের সমান। হ রাকাত? আঁর উম্মতর লাই চাইর রাকাত ফরজর সমান সময়। তো চাইর রাকাত ফরজ নমাজ ফইল্লে 10 মিনিট, বেশি 20 মিনিট, ইয়াত্তুন বেশি যাইবার সুযোগ নাই। চিন্তা গরন, আখেরি নবীর উম্মত অইতে অইলে হত দাম, হত সম্মান, হত ইজ্জত। আঁর নবী শুধু উম্মত অলল্লাই হাঁদিবো দে আজীবন। ফুলসেরাতর ফুলত যেত্তে উম্মত অল উডি যাইবো গই, আঁর নবী বলে আত তুলি দোয়া গরিবো দে, রব্বি সাল্লিম উম্মতি। আল্লাহ, আঁর উম্মত অলরে সহি সালামতে তুঁই জান্নাতত ফোঁছাও। দুনিয়ার জবিনত আইয়্যে ইমামুল আম্বিয়া, রব্বি হাবলি। এখনো হাঁদের দে রওজা মুবারকত উম্মত অলল্লাই। ঠিক নে? কিয়ামতর দিনও সিজদাত ফরি হাঁদিবো না? আঁর নবী উম্মতি হই হই হাঁদিবো দে। শেষ পর্যায়ে আল্লায় বরদাস্ত গরি ন ফারি আল্লায় ডাক মারিবো দে, ইরফা রাসাকা। ইয়া রাসূলুল্লাহ, অনে সের মোবারক তুলন। ইয়াশফা তুশাফফা। যারে সুয়ারিশ গইত্তো মনে হঅ, তারে সুয়ারিশ গরি অনে বেহেস্তত লই যন গই। এত্তর দয়াল নবী আঁরার নসিবে ধইরগে দে। এত্তর ইমামুল আম্বিয়া আঁরার নসিবে ধইরগে দে। হার নসিবত? সুন্নি অলর নসিবত। উন আশেকে রসুল, আহলে সুন্নত ওয়াল জামাত, সুন্নি অলর নসিবত ধইরগে দে। অইন্য ন, বাতেলর ন। বাতেলর নসিবত ধইল্লে, তে আঁর রসুলর শানে এক্কানা নুরুন নবীরে সালাম দিবো দে, মাইক কাড়ি লই ফেলাই দে ন? তো হত্ত বেয়াদব চিন্তা গরো। ইতে মাইকত 5 মিনিট, 10 মিনিট হতা হইবেল্লাই মাইক লই ফেলাইয়ে। কিন্তু ইতার হতাত্তুন নবীর সালাম অস্তা গরি ফেলাইয়ে। উন উম্মতর নামে কলঙ্ক ন না? এইসে হঅ না? অথচ এইল্লা মলই অল দুর্গা পূজাত যাইয়েরে ভাই, গোডা গ্রুপ ঠিয়া গেইয়ে দে ভাই, মলই বেগ্গুন। যাইয়েরে মাইকত আত তুলি দিয়ে, 10 আতি চাই লইয়ে। ফইল্লা যাইতো মাথায় ফেলাই আত টাত বডিয়েরে 10 আতিরে হদ্দে, "নমস্কার।" 10 আতি হদ্দে, "কি দরকার?" ধর্ম তোরগুয়া খাইয়স খাইয়স, আঁরগুয়া শেষ গরিবি নে? তোরা গ্রুপ বান্ধি এন্ডে আইস্যস দে কিল্লাই? হইছ? হায়রে কি হর? হেঁডে যাইয়েরে হদ্দে, আল্লাহ, দুর্গা পূজায় আসতে পেরে তুমি আল্লাহর দরবারে শুকরিয়া আদায় করতেছি। হডে যাই শুকরিয়া গইত্তে গেইয়্যে চ। মায়ে ফেট হাডি সিজার গরি বার গরি দে, হনদিন মা শুকরিয়া? ইমামুল আম্বিয়া 12ই রবিউল আউয়ালত তশরিফ আইন্যে দে, হনদিন শুকরিয়া আদায়? কারবালার জমিনত আওলাদে রসুলরে এইল্যা গরি জবাই গরি দিল দে, শহীদ গরি দিল দে, হনদিন আফসোস? শুকরিয়া হডে গইত্তে গেইয়্যে চ। আঁরারে ডাকেদ্দে মাজার পূজারি। পূজা হনে গরে চাস না। আর উগ্গুয়া যাইয়েরে, ওরে জ্ঞানী, বেক গ্রুপে গ্রুপে যাদ্দে মাথার টুপি। এই বছর কিন্তু ভালা ভালা ড্যান্সাররও হার মানে আঁরার মলই অলে নাচে। এই হনো ভুল হইন্যে? মনে হয় বেগ্গুন সেভ গরি রাইক্যে আঁর ফুতাইনর লাই। ওরে নাচ, চাংচুং। এত তোর মলই ফেট হত্তর, ঘুরাইয়েরে মাইয়াফোয়ারে তুলেদ্দে ফেট ইবারে। ভুল অইয়্যে না রে হনো? আহা, খোদার লানত ন না ওডা? খোদার লানত ন না? দাড়ি টুপি রাখি আজীবন আঁরারে বেদাতি হইলি, মাজার পূজারি হইলি। ইয়া তো পূজা ন, ডাইরেক্ট নাচর দে এডে যাইয়েরে। আর উগ্গুয়া তো যাইয়েরে ডাইরেক্ট হই ফেলিলো, রোজা পূজা, কৃষ্ণ, বিষ্ণু, মুসা, ঈসা বেগ্গুন এক। এহন ভুল হইন্যে? রোজা আর পূজা বলে এক। রোজা অইলদে এবাদত, পূজা অইলদে শিরিক। যে ব্যক্তি পূজার লই রোজার লই মিয়াই ফেলে, ইমান গেইয়ে গই। এবার সোজা দলিল। قل اللهم مالك الملك। আল্লায় হারে মুলুকিয়ত দিবো, বাদশাই দিবো, রাজা বানাইবো। ওন আল্লার আতত, وتعز من تشاء بيدك الخير। ভালা মন্দ দুনুয়ান আল্লার আতত আছে। এব্বারে এত নিচে লামি যা ফরে না ওডা। এই আষ্টআইন্যা ইসলাম ইবাল্লাই তোর, এই আল ইসলামত্তুন অতরফ অইয়্যে দে ইসলাম ইবাল্লাই এইল্যা ফলে যা ফরে না। অর্ধ পৃথিবী শাসন গরি দে ইবার নাম হযরত ওমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু। অর্ধ পৃথিবী। অথচ বাংলাদেশে ইন উগ্গুয়া আঙ্গুলর ফেট ফান। ন মাতর কা? অর্ধ পৃথিবী শাসন গরি দে ইবা হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু। ইবাত্তে যাইয়েরে দুর্গা পূজাত হোয়া ন ফরে দে রোজা আর পূজা এক। ইবাত্তে শুকরিয়া যাইয়েরে এডে এন্দু ফারা গরা ন ফরে। ইজ্জত দিবো দে হার আতত? ইয়া যাইয়েরে রোজা, অথচ রোজা অইলদে এবাদত, পূজা অইলদে শিরিক। এবাদতর লই যেত্তে শিরিক মিয়াই ফেলাইয়্যো, ইমান আছে নে গেইয়ে গই? আহা। আহা। হিতে হদ্দে ভাই, ইসলামও দি ফেলাই, ইমানও দি ফেলাই, তোরা আঁরে চেয়ারগান দিলে অইবো। ভুলর ফাল্লা। ইসলামও দি ফেলাই, ইমানও দি ফেলাই, চেয়ারগান। হদ্দুর নিচে লামিত ফারো ওডা। তোরা যদি এই টাইমত এদ্দুর নিচে লামিত ফারো, চেয়ার ফাইলে হদ্দুর লামিবি খোদায় জানে। আর উগ্গুয়ায় গত হাইল না গত ফরশু ন হইল নে, আইজো চেয়ারত ন বইয়্যে, হদ্দে পুলিশ আঁরার ফিছে ফিছে দুঁরিবো দে, আঁরা মামলা দিলে অইবো দে, মামলা ছাইল্লে হইলে অইবো, ছাইত্তো হইলে ছাড়িবো, ধইত্তো হইলে। আইজো চেয়ারত ন আইয়্যে, এ হালতে এই অবস্থা, এগুন ফাইলে হন অবস্থা অইবো? ও, এবার ডাইরেক্ট আল্লায় সিদ্ধান্ত লই ফেলাইয়ে বিলে হ। আহা, তাল্লাই ওহি নাজিল অইয়্যে ফান অইয়্যে। খোদায় তার কানে কানে হই দিয়্যে। ইতারার মলই উগ্গুয়া স্বপ্ন দেইক্যে বলে, খোদায় বলে টাই ফরি আঁডেদ্দে। খোদার লানত আর ফুতর ফুতাইনর উদ্দি। বিরক্তি লার না? ওয়াজ গরিদ্দে, বউতজনত্তে বেজারও লাইবো। বেজার লাইলে বুঝিবা দে, জাহান্নামত এন্ডে যা ফইত্তো ন, গলনর দে আর কাঁদত লই মনকির নকিরে দিয়া আইবো দে। হই তোর লই বেজাল গরিবার টাইম নাই। আফসোস! হদ্দুর নিচে লামি গেল গই। এদ্দুর নিচে লামা ন ফরে। এদ্দুর নিচে লামা ফইত্তো ন। ইজ্জত হার আতত? আল্লার আতত। হারে রাজা বানাইবো, হারে ফকির বানাইবো, উন আল্লার আতত। আল্লায় আঁরারে বুঝিবার তৌফিক দঅক। এক্কানা বড় গরি, আরো বড় গরি হঅ না। হেফাজত ইসলামের আমির মহিবুল্লাহ বাবুনগরী, কুষ্টিয়ার বাস সিটির মালক ন আছে? আরামজাদা। ইবারে খানকির ফুয়া ডাইকতে বাইধ্য অইয়্যে। শুধু গাইলে আঁরা সুন্নি অলে দেদে ন। বেতাল অইলে ইতারাও দের। বুইজ্জো? আঁরার কিন্তু বরদাশ গরিত ন ফারের দে না, এক্কানা হলে বেকলে খোঁচা মারের দে না। ইতারা ইয়া ডাইরেক্ট। কি নুন যারে উডা? কি মোবাইল নুন? মহিবুল্লাহ বাবুনগরী, ও কুষ্টিয়ার বাস সিটির বলে মাল। ইবার নাম আমির হামজা, উরফে আরামজাদা। ইবারে মহিবুল্লাহ বাবুনগরী খানকির ফুয়া ডাইকতে বাইধ্য অইয়্যে, কিল্লাই হইত ফারো নি? হদ্দে মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা কুষ্টিয়ার মালে হদ্দে, হদ্দে ইবা বেফর্দা আছিল নারী। আফসোস। অথচ পৃথিবীর জমিনত আল্লায় উগ্গা আরশো আজিমত্তুন উগ্গা মহিলারে সালাম দিয়্যে, ইবা মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহারে। আল্লায় কি দিয়্যে দে? মা খদিজা রাদিয়াল্লাহু বলে বেফর্দা আছিল। হযরত ওমর রাদিয়াল্লাহু বলে সুন্দর সুন্দর মাইয়াফুয়া ফাইলে জেনা গইত্তো। এ বাউল উগ্গারে ধরিয়েরে তোরা জেলত গলাইয়স, ইতে আল্লার শানে বিয়াদবি গরি দে। তো তোরার মলই অলরে জেলত ন গল্লাস, মলই উগ্গা যে আঁর নবীরে কাউবয় হইয়্যে, গরু চরাইন্যা ডাইক্যে, ইবাল্লাই মামলা ন দিলি? মা খদিজা বেফর্দা চইলতো বিলি হই তোরার মলইয়ে হইবাল্লাই মামলা ন দিলি? এসে হন নি? উইবা আল্লার শানে বিয়াদবি গইল্যে, ইয়ান যেন কুফুরি, ইয়ান রসুলর শানে, ইহানাতুর রসুল কুফুর। তো নবীর শানে বিয়াদবি গইল্যে, ইয়ানও তো কুফুরি অইয়্যে। ওবা বড় গরি হঅ না, ঠিক না? এই কুষ্টিয়ার আরামজাদা হদ্দে আল্লারে সর্বশক্তিমান মানা যাইতো ন। তা আল্লারে সর্বশক্তিমান মানা ন গেলে, তইলে তার নামেও তো মামলা অন দরকার আছিল। এসে হন নি? এগুন কইলে হদ্দে সুন্নি অলে ইতারারে বড় হর। বড় কথা না? যুক্তির কথা না? খবরদার। হক, হক পথে চলো। হকর উদ্দি থাকো। সুন্নিয়তর উগ্গা দল। ইবার নাম আহলে সুন্নত ওয়াল জামাত। কিয়ামতত, কবরে, হাশরে, ফুলসেরাতে এ দল থাইবো দে উগ্গা, 73গোত্তুন 72গো, কুল্লুহুম ফিন্নার। জাহান্নামি। উগ্গা দল অইলদে জান্নাতি। ইবার নাম। কেন মাতর কা? বড় গরি হঅ। এই আশেক রসুলর দলত থাকো। কিয়ামতর দিন আঁর নবীর ফথত উডিত ফারিবেন। বড় গরি হন না। গালর ফালা হতর এক একজনর কথা। হদ্দে 18 কুটি মানুষ ভোট দিলে নামাজর সোয়াব অই যাইবো গই। উই তো তার জিন্দেগির নামাজও ফইত্তো ন। ভোট হঁত্তে আইয়্যে চাই থাইবো দে। উনর গালর ফালা হডে গেল গই? অস্তিত্ব বিলীন। আল্লাহ এরকম কুসংস্কারত্তুন, লাগামহীন হতাগুনত্তুন আল্লাহ আঁরারে হেফাজত গরক। ভাই অল, মুরব্বি অল, হকত থাইবেন দে, আসলত থাইবেন দে। আঁরা বড় ভাইগ্যবান, বড় হইলে আঁরা শেষ নবীর উম্মত অইত্তারগি। 1 নম্বর। 2 নম্বরর মইধ্যে আঁরা আওলাদে রসুলর পক্ষের দল। পক্ষের দল। ইয়াল্লাই আঁরাত্তুন বড় বড় হইলে আর কেউ নাই। আঁরা অলি আল্লার পক্ষের দল। তুঁই উগ্গা বাতেলর ফুছর লও তো, অলি আল্লাহ, হদ্দে ইবা তো মরি গেইয়্যে। এহন উগ্গা বাতেলর ফুছর লও। ইতে তো ডাইরেক্ট জুয়াব দিবো দে অলি আল্লাহ মরি গেইয়্যে, ফঁচি গেইয়্যে। ইবাত্তুন কিছু চাওয়া পাওয়া নাই, ইবা আঁরারে কিছু দিত ফাইত্তো ন, ইবাত্তুনও হাম অইতো ন। গেইয়্যে গই, ইবারে এক্কেবারে শেষ গরি দিয়্যে। আরে হেরমর মইধ্যে মক্কাত গরার দে এতর ফেট লই লই। মক্কা শরীফ গরার দে, মদিনা ন যার দে, হদ্দে এন্ডে তো মাজার। মদিনা ন যার দে, গরার দে মক্কাত ফেট ইবা লইয়েরে। আঁতুড়ি বার গইল্যে ধুলাই অইবো। ইবা লইলে এন্ডে ডনডনার দে। মদিনা ন যার দে, হদ্দে মদিনা কি? মাজার, মানে আঁর রসুলর গুম্বিজ আছে দে, মদিনা ন যার দে। হত্তর বদনসিব অলা। ওডা কাবা ইয়ান কি আছিল? কাবারে কাবা বানাই দিয়ে রসুলে পাকে। 360 মূর্তি আছিল। বেয়াগ্গুনরে দূরীভূত গরি হযরত বেলাল রাদিয়াল্লাহু তাআলা আনহুরে কাবা শরীফত তুলিয়েরে হদ্দে, বেলাল, এ বেলা আজান দঅ। ফতে মক্কা 8ম হিজরি। ও বেলাল, আজান দঅ। বেলাল রাদিয়াল্লাহু হদ্দে, ইয়া রাসূলুল্লাহ, আঁই মদিনাত থাইকতে কাবার মিক্কা ফিরিয়েরে কি দিতাম? এহন তো অনে রসুল ডাইরেক্ট কাবার উদ্দি তুলি দিয়ন, এহন হইক্কা ফিরি আজান দিয়ুম? আঁর নবী হদ্দে, কাবা কে কাবা রুয়ে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁই নবীর মিক্কা ফিরিয়েরে আজান দ। ইয়ান অইলদে থিয়াই লইয়্যে দে, ইয়ান অইলদে কাবা, আর আঁই নবী অইলাম দে কাবার কাবা। চাই ফতোয়া দ, চাই হনো মলই থাইলে। আঁই নবী অইলাম দে কাবার কাবা। সাহাবায়ে কেরাম নিয়ত বাঁধিলে, আঁর রসুলে পাকরে হনো মিক্কা ন দেইলে, হঠাৎ গরি রসুলে পাক ফিছদি আইস্যে, সাহাবি অল ফিছদি চাই থাইক্তো। অথচ এইল্লা কেউ ফিছে চাইলে নামাজ থাইবো না? ইতারা ন মাতর কা? আঁর রসুলে পাকর সাহাবি অল আঁর নবীর চেহারা মুবারক উজু চাই থাইক্তো। কারণ নামাজ ইবা আমল, নুরুন্নবী ইমাম। হাছা হঅন নি? নামাজ অইলদে আমল, রসুলে পাক অইলদে ইমাম। তো ইমাম চাই থাইলে নামাজ যাইবো না থাইবো? থাইবো দে ন, মজবুত অইবো দে। বড় গরি হঅ। وما آتاكم الرسول فخذوه وما نهاكم عنه فانتهوا। বড় গরি হঅ। ভাই অল, মুরব্বি অল। হকর মইধ্যে, আসলর মইধ্যে যুদি থাকন তোলায় তোলায় দাম বাড়ি যাইবো গই, সম্মান বাড়ি যাইবো গই, ইজ্জত বাড়ি যাইবো গই। গাছে বাঁশে নুরুন্নবীরে চিন্নে। فما استقبله جبل ولا شجر إلا وهو يقول السلام عليك يا رسول الله। ফাআরে জঙ্গলে আঁর নবীরে ইস্তেকবাল জানাইতো। বড় বড় গরি গরু ছাগলে উঁডে আঁর নবীরে সালাম দিতো। সাহাবায়ে কেরাম হদ্দে, আঁরা নিজর হানে হুইনতাম। বড় গরি হঅন। আরো বড় গরি। তো ভাই অল, মুরব্বি অল, আঁরা অলি আল্লার পক্ষের দল। যে যত বেদাত হইবো হউক গই, হনোদিন আল্লার অলি ন ছাড়িবা। হাছা হঅন নি? বেদাত হইন্নে গুন ক্ষণস্থায়ী, এগুন ধ্বংস অই যাইবো গই। হক ইবা চিরস্থায়ী। ইবা কিয়ামত পর্যন্ত থাই যাইবো গই। ঠিক নে? এক্কা বড় গরি। শাহজালাল, শাহপরান 700-800 বছর আগে আইস্যে দে। ইসলাম এই বাংলার জমিনত দেখাইয়ে দে। এই 12 অলিয়া 360 অলি। আঁরার দেশত হনো গাট্টি অলে ইসলাম ন দেখায়। ইসলাম দেখাইয়ে দে আল্লার অলি অলে। এই শাহজালাল, এই গৌর গোবিন্দর লই যুদ্ধ গরি, হযরতে খাজা গরিবে নওয়াজ এই পৃথ্বীরাজর লই যুদ্ধ গরি, আজি এই বাংলার জমিনত এই মহাভারতর মইধ্যে 90 লক্ষ মানুষ মুসলমান গরি জাহান্নামিত্তুন জান্নাতত ঢুকাই দিবা খাজা গরিবে নওয়াজ রহমতুল্লাহ। অলি আল্লাহ অলে এক্কান জাগাত বৈঠক গইজ্জে, গাছতলা বইস্যে, ইন্দি ভক্ত অল বইস্যে, মুরিদান অল বইস্যে, আশেক অল বইস্যে, আল্লার অলি অল বইস্যে দে। তিতারা বেগ্গুন বইস্যে, হদ্দে আঁরা যেত্তে বইস্যি, মানুষে যেত্তে ডেইলি ডেইলি বাড়ি যাইগই, তইলে ইন্দি এক্কান মসজিদ বানাইলে গম অর। ইয়া কি গাট্টি অলায় দেখাই দে না অলি আল্লায় দেখাই দে? এক্কান বড় গরি হঅ না। আল্লার অলিয়ে দেখাই দে, মসজিদ দেখাই দে, মাদ্রাসা দেখাই দে, ইসলাম দেখাই দে, আদব শিখাই দে একমাত্র আল্লার অলি অলে। আর তোরা এই আল্লার অলি অলর মাজার ভাঙি ফেলর। এই আল্লার অলি অলর মাজার ভাঙর। হত বড় বেয়াদব, হত বড় গোস্তাখে রসুল, হত বড় অলি আল্লার দুশমন অইলে তোরা হাম ইয়ান গরিত ফারর। মাজার কিল্লাই ভাঙগস দে? মাজারে কি দোষ গইল্লো? আরো কবরত্তুন তুলি জ্বালাই দেদ্দে। ও নুরাল পাগলা আইস্যে তে শেষ যার গুয়ারি। কবরত যেত্তে দি ফেলাইয়ে ফাইসালা কা? ন মাতর কা? ইয়ানরে হদ্দে দুনিয়া, কবররে হদ্দে আলমে বরজখ। বে জগৎ আর উগ্গুয়া। কবরর জগৎ ইতে শেষ যার গুয়ারি, দোজখি জাহান্নামি এরি। বিচার গরিবো দে হনে? তো তোরা তুলিয়েরে যে মলই অল দাড়ি ফুরাইন্না, গাল ফুরাইন্না, দাড়ি ফুরাইন্না, কেডার বাহিনী অল যে কবরত্তুন তুলি যে জ্বালাই দিলি, বেগ্গুন জাহান্নামি ন? ন মাতর কা? আয়ামে জাহেলিয়া যুগতর মইধ্যে এইল্লা ঘটনা ন ঘটে। আয়ামে জাহেলিয়া যুগত এই ঘটনা ন ঘটে। এই বর্তমানে যে ঘটনা ঘটের। বর্তমানে যে ঘটনা ঘটের। আল্লাহ এগুনত্তুন আঁরারে হেফাজত গরক। মুর্শিদপুর দরবার। মাজার বেদাত অইলে, ডেকচি ইবাও বেদাত ন? ন মাতর কা? গরু ইবাও, মইষ ইবাও, ছঅল ভেড়া ইবাও। তোরা যে বেদাত হই, মাজার বেদাত হই যে, গিরিল লইয়ালি, টইন লইয়ালি, গরু লইয়ালি, চুরি গরি ছঅল লইয়ালি, ভেড়াউয়া লইয়ালি, উট্ট লইয়ালি, দুব্বাউয়া যে চুরি গরি লইয়ালি, এতর মতন ফেট ডুলাই ডুলাই দে টইন্নুল লইয়ালি। এই গরু ইবা বিক্রি গরি, ছাগল ইবা বিক্রি গরি, উট ইবা বিক্রি গরি, টইনেগুন বিক্রি গরি, গিরিল ইয়ান বিক্রি গরি, খাইয়েরে যে ফোয়া জনম দিয়ে শুদ্ধ অইয়ে না অশুদ্ধ অইয়ে? লানত ন না ওডা? লানত ন না? মাজার কিল্লা আক্রমণ গরদ্দে? তুঁই মাজার যেগুন ভাইঙ্গো, অনে আঁই এক্কা হতা হই দে ইবেন। মাজার এগুন এন নতুন রূপে নতুন সাজে উডিবো দে। ইতারা আগরি চাইতে আইবো দে, হইবো দে, আঁরা এনে শেষ অই গেইয়ি, এগুন তো বেগ্গুন তাজা অই গেইয়ে গই। ঠিক নে? এক্কা বড় গরি হঅ না। আল আউলিয়াউ লা ইয়ামুতুন। অলি আল্লার মৃত্যু নাই, অলি আল্লাহ জিন্দা। অলি আল্লাহ বেগ্গুন মাজারত জিন্দা। হযরত কেবলার মাজারত যাইয়েরে, অ বাজান, এক্কানা হযরত কেবলারে ডাক মারগি দে মহব্বত গরি, অ বাজান, অ মারে মা, ইয়ান লইয়েরে বাতেলর ফারা। বাদে মাইনষে কুত্তা অইল্যা ফল ন। বাজান কে ডাইলাম? ওমা, হদে বাজান কেনে ডালি হযরত কেবলারে? আর ইতে অটো রিকশাত গরি যাদ্দে, রিকশাওয়ালারে হদে, "বাবা, একটু থামো।" কি ইবে তার মার নেক লাগে না? আঁই উইবেরে বাজান ডাইলাম দে শিরিক অইল। ইতে মাছ বিয়ারিরে হদে, "বাবা, 1 কেজি মাছ দঅ।" কি ইবে তোর মার জামাই নে? গাড়িত উডিয়েরে হদে, "বাবা, একটু এদিকে যাও।" ইবে কি তোর মার জামাই নে? আঁই ইন্দি ডাইলাম দে বেদাত হলি, তুই কেনে জায়েজ গরলি? খোদার লানত ন ওডা তোরার উদ্দি? আঁই বাজান ডাইলে যুদি, বাজান মানি অভিভাবক এরি, মহব্বত গরি ডাক্কি দে এরি। অলি আল্লার উদ্দি ভক্তি শ্রদ্ধা, হযরত কেবলার বাণীয়ে হদ্দে ন না, হদে আঁই হযরতর দরবারর গিলাফ পর্যন্ত যাই আইত্তেরে, আঁই গাউসুল আজম মাইজভান্ডারী ইত্তেরে ছাড়া কোনোদিন বেহেস্ত যাইতাম ন। তোরার গুন মরি গেইয়ে গই দে, আঁরার গুন জিন্দা। আচ্ছা, হন নি? তোরার গুন মরিয়েরে ফঁচি গেইয়ে গই দে, আঁরার গুন 1500 বছর, 1400 বছর, 1300 বছর বাদও কবর কুড়িলে যেইল্যা লাশ এইল্যা, শরীরে শুধু লাশ ন, কাফনত পর্যন্ত দাগ ন লাগে। ওই ফেসবুকত চার্চ মারো, ইউটিউবর মধ্যে। দামেস্কর জবিনত আবু সালেহ তাহের কুর্দি রহমতুল্লাহ আলাইহি। দামেস্কর জবিনত। দামেস্কর গভর্নরে মাজারত আইয়েরে মস্কারি গরেদ্দে। হদে ইবে তো মরি গেইয়ে, ফঁচি গেইয়ে, ইবারে লই কি বাজান বাজান গরি মহব্বত গরর? মাজারত দিয়েরে। আবু সালেহ তাহের কুর্দি রহমতুল্লাহ আলাইহি মাজারত্তুন আর বরদাস্ত গরি ন ফারে। এই দামেস্কর গভর্নররে বলে লাথি মারগিল দে। এক লাথিয়ে ফা মোবারক ইয়ান এহনো বারে। ফা মোবারক ইয়ান এহনো বাইরে। ইবে মরি গেলে এইল্যা ফুটবলর নান লাথি মারি থাইক্তো না? অইছে হন নি? বড় গরি হঅ, সুবহানাল্লাহ। অলি আল্লাহ বেগ্গুন মাজারত স্ব স্ব জাগার মধ্যে জিন্দা। যারা আল্লার রাস্তায় শহীদ অই গেইয়ে গই, বেগ্গুন জিন্দা, ইনদা রাব্বিহিম ইউরজাকুন। উনাল্লাই টাইমলি আল্লার জান্নাতত্তুন হানা আই যাই গই। বিরক্তি লাগার নি হনো? ভুল ন গরিগো। খবরদার। ভালোবাসা ইয়ান রাখিবে, মান তাশাব্বাহা বিকাওমিন ফাহুয়া মিনহুম। যার লো যার ভালোবাসা, তার লো তার হাশর। অলি আল্লার লো যুদি মহব্বত গরো, কিয়ামতর দিন আল্লার অলি তোঁয়ারে সাহারা অইয়েরে বেহেস্ত লই যাইবো গই। এক্কান বড় গরি, আরো বড় গরি চিন্তা গরো। আঁই তো ফটিয়ার মানুষ। আঁর বাজান আমিরুল আউলিয়া, আমিরুজ্জামান, যিবা হযরত কেবলা আদর গরে নাম রাখিল কালা সোনা। ঠিক নে? ইবাল্লাই লকব ইবা নিজে জিন্দা অবস্থায় লেখি গেইয়ে উগ্গুয়া। হাবিবে রহমান মেরে বাবা জান, সাহেবে সুলতান আমিরুজ্জামান। সুবহানাল্লাহ। এ আমিরুল আউলিয়া গাউসুল আজম মাইজভান্ডারিত্তুন যেত্তে খেলাফত লইয়েরে হদে বলে ফটিয়া যঅ গই। ফটিয়ার জবিনত যাইয়েরে ফোঁইছ্যে। সাদা লুঙ্গি, সাদা গেঞ্জি, মাঝে মাঝে গেঞ্জি ন থাইকতো, লুঙ্গি ফরা থাইকতো। জালোয়া, আমিরুল আউলিয়া, কালা সোনা। ভক্ত অল ডুগে ডুগ ঘুইত্তো। এনে ইন্দি দূরে ন, হাঁছে লেলের বিট আছে, তালতল ধরে দেরি। অইছে হঅ না? তালতল। উগ্গুয়া মহিলা। তই উগ্গুয়া মহিলা আমিরুজ্জামার হাছে, হযরত কেবলা বলে উগ্গুয়া গাট্টি এইল্যা আলগাই রাইক্যে। হদ্দে উগ্গা লইট্টা মাছর ফোঁচা গাট্টি আছে, হনে লবি হ। গাউসুল আজম মাইজভান্ডারিয়ে হদ্দে। তে আমির জামান হদ্দে ইবা আর কেউরে ন দি আঁরে দি ফেল। তে ইয়াল্লাই অইন্য দরবারত্তুন আমির জামান শাহর দরবারত মাইয়াফোয়া বেশি। অইছে হঅন নি? আমির দন খালাসোনার দরবারত মরতফোয়াত্তুন মাইয়াফোয়া বেশি। ওই লইট্টা মাছর গাট্টি হযরত কেবলা দিয়িল দে। ইবা মহব্বত গরি লই ফেলিল দে। তে ইয়াল্লাই বেলায়ত আমিরুল আউলিয়ার খুশবু ইয়ান মাইয়াফোয়া অলত্তে বেশি ছড়ক ফরে। উগ্গা মহিলা, ইবার নাম মতান্তরে জমিলা অইবো। আঁই তাঁর উগ্গা বুজুর্গ আওলাদত্তুন উন্নি দে হতা ইয়ান। ইবা যাইয়েরে আমির জামানরে হদ্দে, আমির জামান সাব জিন্দা, আমির জামান সাব জিন্দা, ইবা তেনে জিন্দা। কিন্তু ইবা কি দেখি জিন্দা হর? ইবা নিশ্চয় কিছু দেখের তো। আমির জামান সাব জিন্দা, আমির জামান সাব জিন্দা, ইবার বয়সও আধা অই গিয়ে গই। বিয়া শাদি কেউ ন গরে, এক্কানা চেয়ারা বেঢক মিক্কা দেরি। সুন্দর হম। কেউ ইবারে বিয়া শাদি? এ আমির জামান সাব জিন্দা, আমির জামান সাব জিন্দা। তে আমিরুল আউলিয়া হদ্দে, তুই আঁরে জিন্দা জিন্দা গরদ্দে, আঁই জিন্দা ন না? হদ্দে না, অনে ভিতরে জিন্দা। সুবহানাল্লাহ। তে আমিরুল আউলিয়ার ইন্দি ফত্তিন আইয়ে যার, যার, আইয়ে যার, আইয়ের। আর একদিন ভক্ত উগ্গা হদ্দে, অ বাজান, ইতির তো হায়াত উদ্দো বয়স আদ্দক অই গিয়ে গই। ইতির বিয়া শাদি ন অয়, কেউ ইতিরে বিয়াও ন গরের। হদ্দে কিয়া? হদ্দে এক্কান সুন্দর হম দে। উইতে হদ্দে, অ বাজান, আঁরে বউত জনে চাইতো আইস্যিল, চেয়ারা সুন্দর নাই দে, বলে বিয়া ন গরি যার গই। আমিরুল আউলিয়া হদ্দে, তুই আঁরে মহব্বত গরস না, অলি আল্লারে ভালোবাসস না? হদ্দে অয়, ভালোবাসি দেই তো অনর হাছে আইর। আঁই ফঅল সঅল অইলে কি বা আঁই অনরে মহব্বত গরি। আমিরুল আউলিয়া হদ্দে, আল্লাহ, অলি আল্লারে মহব্বত গরে দে ইবারে কিল্লাই বেচাহারা লাইবা, ইবারে এই সাপ্তাত বিয়া দি ফেল। আত তুলি দিয়ে, এনে এক সাপ্তাত বলে হন উগ্গা আইয়েরে ইবারে বিয়া গরি ফেলিল। এক্কান বড় গরি হঅ না। 1 বছর গেইয়ে, 1.5 বছর গেইয়ে, 2 বছর গেইয়ে, বিয়া অইয়ে মগর ফোয়াছা, ইয়ার এক বেজাল। তই ইবা তো শাহ অক্কল এহন ঠিক অইয়ে। অ বাজান, এহন আঁত্তে এক বিয়া ন দে, এক আছিল এক হিসাব। এহন বিয়া অইয়ের, এহন আঁরে ফারার মাইয়াফোয়া অলে বাঁজা ডাকের। ইয়া তো আরো বন্যায় বাড়ি গিয়ে গই। ফোয়াছা ন দে। তে আমিরুল আউলিয়া আবার আত তুলিয়ে, খোদা বিয়া গরালি আঁর হজরতর উছিলা, ইবার আবার সন্তান ন দ, দেখিলে বাগান ন সাজাইবো না, ইবার উগ্গা সুসন্তান দ। আবার আত তুইল্লে, বছর ফিরতে ন ফিরতে দে, গর্ভর মইধ্যে সন্তান আই গিয়ে গই। এক্কান বড় গরি ন হইলে, ফোয়া দুনিয়াত আইস্যে, আইয়েনে সংক্ষেপ গরি দে। আই আই, হযরত কেবলা আমিরুল আউলিয়ার হাছে একবারে জলে ফুলে বলে লই আইস্যে মায়ে। ইবা ফঅল সঅল আর বরদাশত গরি ন ফারে। অ বাজান, অনর দোয়ায়, অনর দোয়ায়, অনর দোয়ায়, অনর দোয়ায় আল্লার হাছে যেন ডাইরেক্ট কবুল অইয়ে ফান। হযরত কেবলা যেন মোহর মারি দিয়ে ফান অইয়ে। আমিরুল আউলিয়া খালাসোনা ইবারে এক্কান আত বুলাই দিল, ফোয়াবারে আত বুলাই দিল। যা, যা, তোর বংশর বাত্তি লই যা। তুত্তুরি অইতে অইতে 1.5 বছর অইতে 2 বছর অইয়ে। কিন্তু ইন্দি ইনতে বাড়ি হাছে তো আসা যাওয়া বন্ধ নাই। আইয়ের। আর একদিন আইয়েরে দিশা গরি আমির জামান শাহর ঢাকদি বইস্যে। আমির জামান শাহ চেয়ারত উডানত বই লইয়ে, খালাসোনা। হদে জমিলা, হদে কি? হদে তোর ফোয়া হডে? হদে তো খেলা হার অ বাজান। তুই হডে? হদে আঁই অনর ঢাকদি বই লই। তোঁয়ারে বাপ ডাক্কি দে ন না? হদে বই লই। ফোয়া ইবা হত্তুন ফাইয়োস? হদে অনে দোয়া গরিগুন আল্লায় দিয়ে হজরতর উছিলায়। হদে ফরীক্ষা দিত ফারিবি নি? ইবা হদে আঁই ফঅল সঅল মানুষ হইলে ফরীক্ষা দিতাম। হদে তোর ফোয়া ইবা আঁর ফইর ইবাত ফেলাই দিত ফারিবি নি? এইসব হতর খেলা। আমির জামান শাহ খালাসোনা চোখ কাড়িয়ে রগত দে, ফোয়া যিবা ফাইয়োস, ইবা আঁর ফইর ইবাত ফেলাই দিত ফারিবি নি? ইবা হদ্দে, অ বাজান, আঁরে কি ফরীক্ষা গইত্তে লাইগ্গো দে না? হদ্দে ফইলে ফরীক্ষা অইলে তুই আঁরে বেশ মহব্বত গরস, না তোর ফোয়ারে বেশ মহব্বত গরস? আমি ইবা ফঅল অইলেও হদ্দে আঁই অনরা দুনুজনরে ভালা এক ওয়াইন্না মহব্বত গরি। হদ্দে এত্তুন ভাগ গরি ফেলা, বেশি হারে গরর। এত্তুন ভাগ গরি ফেলা। আমিরুল আউলিয়া হদ্দে হারে বেশি মহব্বত গরর। ইবা হদ্দে না বাজান, অনরা দুনুজনরে সমান ভাবে কি গরি? মহব্বত গরি। আমিরুজ্জামান সাব হদ্দে, ফোয়া ফেলাই দিত ফারিবি নি? উইবেত্তে কি আই গেইয়ে গই, এই জমিলা খাতুন মাইয়াফোয়াত্তু ভাই। ফোয়াউন লই মত্তর, মানুষ বিয়াউন গরি চাই লইয়ে, লই মত্তর ফইরুত। মেলা মারি ফেলাই দি। ফরনর ফোয়ার মারে ফানির গল্লে গেইয়ে গই। আরো দূরে মারি দে। দূরে মাইত্তে মানুষ জাম মারি গিয়ে। হবুক, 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 জমিলা ফোয়া তো ফইরুত ফেলাই দিল। কিন্তু ফোয়া ইবা কেউ তোয়াই ন ফার। এত তোয়া তোয়ার এক দূরে যে একজনে জাল লই আইয়ের, ইয়ে লই মাইত্তে মাইত্তে ফোয়া হনো বতে। আহা। খেলা সব আউলিয়া আল্লাহ অকলর। হযরত কেবলা কি খেলা খেলার, আমির আউলিয়ার উদ্দি। শেষ পর্যায়ে অনেকক্ষণ পরে ফোয়া ধরা খাইয়ে, কিন্তু হনা মরি গেইয়ে গই। উগ্গা উগ্গা হান ফুসানি গর। হ্যাঁ, বউত দিন বাদে মাইয়াফোয়ার বিয়া অইল দে। আল্লায় উগ্গা ফোয়া দিয়্যে। হঠাৎ গরি যশোর উদ্দি মাইয়াফোয়া কেনে ফইরুত ফেলাই দিল। আমির আউলিয়া কইয়ে মাত্র দেরি ন গইল্লো। শেষ পর্যায়ে ফোয়াও মরি গেইয়ে গই। কে মাথার লই ঘুরার, ইক্কা ঘুরার। শেষ পর্যায়ে ফটিয়াত্তুন ডাক্তর আনি চার দে। গেইয়ে গই, ফরাই লাইক্কে। জমিলা খাতুন তুই বে দম ধরি, জিম ধরি বই লইয়ে। ইবার কাঁদা কাঁদিও ইবার কাঁদা কাঁদি নাই। কারণ ফোয়া তুই আঁই ন আনি। ফোয়া ইবা তো আঁই ন আনি, আর বিয়ে উদ্দা ন অই। আমিরুজ্জামান সাব বিয়া গরাইয়ে, হযরতর টান মারি। আবার ফোয়া ন দে আল্লাত্তুন ডাকিয়েরে হযরতর উসিলে। আঁই কিল্লা বাইক্কা হতা কই গই, ইবা ফেলাই দিতো কই, আঁই ফেলাই দি দেরি। ইন্দি থানা আছে ন? অইছে হন আমাদের গা। অ ভাই, ফটিয়া থানার পুলিশ যাই লাল অই গেইয়ে গই। আমিরুল আউলিয়ারে ঘিরি ফেলাইয়ে। হদ্দে, আপনার নির্দেশে বলে ছেলেটা পুকুরে ফেলে দিছে। আপনি বলছেন ওই পাগল মেয়েটা ছেলেটা কোথায় ফেলে দিছে? আইন তো আইনের গতিতে চলের। আমিরুল আউলিয়ারে, অলি আল্লারে ঘিরি ফেলাইয়ে ফটিয়া থানার পুলিশ অলে। ঘিরি যেত্তে ফেলাইয়ে, আমিরুজ্জামান সাব তো চোখ কাড়া। হদ্দে, আঁই কই দে না, ইতিরে ফোয়া ফইরুত ফেলাই দিতাম। হদ্দে, আপনি বলছেন, সবাই বলতেছে তো। আঁর হতা ইল্লে উনে দে না মাইনষে, হদ্দে, আপনাকে আমি বলি, ডাগদি জিনিস উগ্গা আছে দে ইবা ফেডত্তুন গলাই দো, চাপ মারিয়েরে। হদ্দে, ইটা কেমনে অইবো? হইছ। হদ্দে, আঁর হতা যাতে বেগ্গুনে উনে, তুঁইও উনো না। হইছ। আপনার পাশে যে জিনিস আছে, ইবা লইয়েরে টগস গরি হডে গলাই দো। ইবা হদ্দে, এরকম কেমনে হবে? তার হতা ইবা উইন্নে দে গ্যারান্টি কি? ফাগলিরে জিজ্ঞেস গরের বেলে। মার সাক্ষীর উদ্দি নির্ভর ন? ফাগলিরে জিজ্ঞেস গরের প্রশাসনে। ইবা কইয়ে দে না তোঁয়ারে ফইরুত ফেলাই দিতো? হদ্দে, ইবা কা কর? আঁর ফোয়া আঁই ফইরুত ফেলাই দি। আঁর মাথা ঠিক ন আছিল, আঁই ফইরুত লাম্মি নে খারাত বাইজতে ফোয়া ফরি গেইয়ে গই। ইবা আরেক মারা মারি দিল। ইয়া ধরিত ফারের না? আহা, কি খেলা। ইবা হদ্দে, আঁই ফইরুত ডাকত ইন্দি গেই, সড়স গরি ফোয়া আতত্তুন ছুড়ি। তইলে আমিরুল আউলিয়ার ধরিবার হনো সুযোগ নাই। প্রশাসন গেইয়ে গই। বেগ্গুন উগ্গোর উগ্গো হয়, ফোয়া মরি গেল দে না। জমিলা খাতুন তো বইড়ে দে বইড়ে। ইবাত্তু তো 16 আনা একিন। আমিরুল আউলিয়া মানুষ ফুড়াফুড়ি গরে দে উগ্গো উগ্গো মাতের দে বেগ্গুনরে ডাইক্কে, ফোয়া তো এডে ফরি লইয়ে, চিত গরাই উত্তর দইন গই লাইক্কে। হেই! ইক্কাই! কি দে বাজান? ফোয়া হদ্দে মরি গেইয়ে। হদ্দে তুই হদ্দে না, হদ্দে না, মাইনষে হদ্দে আঁই কইদ্দে। এইসব। হে ফোয়া মরি গেইয়ে না, হদ্দে আঁই ন কই, ইতারা হদ্দে আঁই কইদ্দে। বেগ্গুনে শুধু হতা ইয়ান হদ্দে। তুই কই কিন্না কইতাম, ইতারা হদ্দে আঁই কইদ্দে। ইয়ে কেউ আসিয়ে ন যাদ্দে। হাই জমিলা, বেগ্গুনের সিদ্ধান্ত লওয়া অইয়ে, এহন তোর মতামত কি ক? হদ্দে আঁর মতামত কি? ফোয়া তো ইবা আঁর ন, ইবা আল্লারত্তুন যে খুশি দিয়ে, ইবা আবার যে আনি দিত ফারিবো। আঁর সিদ্ধান্ত অইলদে দূর, তুই কই আঁই ফেলাই দি। হদ্দে তইলে ফোয়া ইবা আঁর কোলত দে। আঁই আমিরুল আউলিয়ার হোলত দ। ফোয়া ইবা বলে আলগাই লইয়েরে আমিরুজ্জামান শাহর হোলত দিয়ে। হদে ওডা, তোরে বউত কোন তাই নিয়ে আসিবে জাম গরি লাই দি। শুধু মানুষর অবস্থা বুঝি দে, আঁর উদ্দি তারার বিশ্বাস হদ্দুর, আঁর গৌসুল আজম মাইজভান্ডারর উদ্দি তারার বিশ্বাস হদ্দুর, এক্কানা ফরীক্ষা গরিবেল্লাই। ও ফোয়া, তুই এবেলা হাঁদা শুরু গর, বড় গরি হ, সুবহান। উঁয়ারে উঁয়ারে জিন্দা অই গিয়ে গই। হত জানিয়ে নাই, হত অনল্লাই লুকাই রাখি দে। শুধু বেয়াগ্গুনর অবস্থা চাইলাম দে, অলি আল্লাহর উদ্দি ভক্তি শ্রদ্ধা হদ্দুর আছে, ফরীক্ষা গরিবেল্লাই। এগুনর নাম অইলদে অলি আল্লাহ। এহন যাইতে কিয়ামত চলের বৃন্দাবন, এই যে হন নি, বাবা ভান্ডারীর রিয়াজত। অয়নে? বৃন্দাবন উন এহন এত গিয়া হাডা ছিঁড়া গরি লোডিং গরি গিয়ে দে। এহন যাইতে কিয়ামত চলের। তো বাবা ভান্ডারী এই টাইমত কেনগরি সাধনা গরি গিয়ে চিন্তা গরো। অলি আল্লাহর হুজবা ইয়ান। নিজর দেশ ছাড়ি, নিজর জন্মভূমি ছাড়ি, এ রেঙ্গুনত, এ রেঙ্গুনত গেল, আফ্রিকা গেল, এ দিন ইয়ান ফসারল্লাই, ইসলামরে তাজা গরিবেল্লাই। মানুষ দাড়ি টুপিত আইবো, ইমান হাই ফেলাইবো দেই, দাদা হুজুরত্তে জানা আছে দেই। বানিয়ে জশনে জুলুস, সৈয়দ মোহাম্মদ তৈয়ব সাহেব রহমতুল্লাহ আলাইহিত্তে জানা আছে দেই। ইতারা নিজর দেশ ছাড়ি, সুখর শরীলরে বিসর্জন দিয়েরে, আঁরার ইমানরে তাজা গরিবেল্লাই তারা পেশোয়ারত্তুন এই বাংলার চট্টলার জমিনত আই আঁরারে তাজা গরি গিয়ে দে। না ভুল অর? দাদা হুজুর হদে ফইল্লা দিন বুঝি গেই গই। বাঁশখালী যেত্তে ওয়াজ গইত্তাম বসি, إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه। অথচ দরুদ শরীফ হোয়া ন ফরে, আঁরা সুন্নি অলে উন অটোমেটিক ফরা শুরু গরি দে। ঠিক নে? কিন্তু এডে দাড়ি আছে, টুপি আছে, ফাগড়ি আছে, মিসওয়াক আছে, বেয়াগ আছে। কিন্তু দরুদ শরীফ। দাদা হুজুর হদে বুক, এহন তো শেকল বেগ্গুন ঠিক আছে। এহন দাড়ি টুপি বেগ্গুন ঠিক আছে, ভিতরে দেখাই ফেলে গিয়ে। এহন বেগ্গুন ঠিক আছে, ভিতরে। তো ভিতরের ইমান হাই ফেলাইলে আর এগুনর দাম নাই তো। এই যে কন নি? এত সুন্দর ডেকোরেশন গরি গো, সাই মেইন লাইন কাডি দেও তো, আঁধার। আঁধার ন? কোনো দাম আছে না? ঠিক দাড়ি আছে, টুপি আছে, ফাগড়ি আছে। ও জ্বলিবো তো হঁত্তে, যেত্তে হুব্বে রসুল ভিতরে ঢুকি যাইবো গই। এশকে রসুল যেত্তে ভিতরে, তখন তোঁয়ার দাড়ি এগুন নূরর মতো জ্বলের। তোঁয়ার নামাজ এগুন আলোকিত অই গিয়ে গই। ঠিক নে? আঁর নবী উম্মত অলরে বড় ফরীক্ষা গরি গিয়ে। হজর রুকুনর মইধ্যে মদিনা ন লাগে। উম্মত অলরে ফরীক্ষা গরি গিয়ে দে মদিনা উম্মত অল যাননি। হজর রুকুনর মইধ্যে মদিনা ন লাগে। কাবা শরীফ তোয়াফ গরন, জামারাত শতানরে ফাত্তর মারন, 3 দিন অইতে মিনাত থাকন, একদিন গোডা দিন আরাফার ময়দানত থাকন, কোরবানি দন, ইক্কা গরন, বেগ্গুন ঠিক লাইক্কে। কিন্তু মদিনা হজর রুকুনত কিয়া? শুধু উম্মত অলরে ফরীক্ষা গরি গিয়ে দে। আঁর নবী হদ্দে, হনো মানুষ যুদি মক্কাত আইস্যে, আঁই নবীর মদিনাত ন আইয়্যে, ইতে আঁই নবীর উদ্দি জুলুম গরি গিয়ে। আর যে হষ্ট বিষ্ট গরি ঠেলি ঠুলিয়েরে, ছেঁচড়াই মেচড়াই, রসুলে পাকর রওজা ফইয্যন্ত যাই ফোঁছিত্তে গিয়ে, রওজা মোবারক। من زار قبري وجبت له شفاعتي। ছেঁচড়াইয়েরে আঁই নবীর রওজা ফইয্যন্ত আইয়েরে জিয়ারত থিয়াই যাইত ফারিগে। ইতাল্লাই সুপারিশ গরি বিয়াস্তত লই যঅন্নান আঁই নবীর উদ্দি ওয়াজিব অই গিয়ে গই। অথচ কাবা শরীফ তোয়াফ গরাত দিয়ে, গোডা দিন আরফাতর ময়দানত লাইক্যে, 3 দিন অইতে মিনাত থাইক্যে, শতানরে ফাত্তর মারাইয়্যে, বেগ্গুন হাম গরাইয়্যে দে, এই যে হ, বেগ্গুন কি গরাইয়্যে দে? কিন্তু হামের কবুলিয়ত অইলদে মদিনা। হ না, হামের কবুলিয়ত হডে? মদিনা। যে ব্যক্তি এত্তুন ঘুরিয়েরে আর মদিনা ন যায়, ইতার হজ ইয়ান আল্লার দরবারত কবুল ন অয়। ইতার হজ ইয়ান আল্লার দরবারত কবুল ন অইবো। রসুল পাকর উদ্দি জুলুম গরি গিয়ে। কাবারে কাবা বানাইয়্যে দে রসুল পাক। বড় গরি হন সুবহানাল্লাহ। আজিয়ার মাহফিল কবুল। আল্লায় আঁরারে কবুল গরক। বড় গরি হঅ না। দানের ফজিলত বুইজ্জো না? গাছত্তুন সোয়ার মারি কিত্তু কই দে? অথচ আদ্দাইন্না এক্কান লুটি হারে দিয়ে দে? ফইররে দিয়ে দে। হত্তর গোডা জান বাঁচি গিয়ে দে ন? রহমতর ফেরেস্তা অলে ধরি ফেলাই দে। ঠিক নে? হঠাৎ গাড়িয়ে মারি দে। চাইর কাডি গাড়ি গেইয়ে গই, তে বাঁচি গেইয়ে গই। কিয়র কারণে? ঠিক নে? من حضر مولد النبي صلى الله عليه وسلم وعظم قدره فقد فاز بالإيمان। যে এলাকার মইধ্যে এক্কান নুরুন নবীর মাহফিল জারি থাইবো, এ এলাকার মানুষর ইমান তাজা থাইবো, নবী ফরিবারর লই সম্পর্ক থাইবো। বড় গরি হন। তইলে এই মাহফিল্লান জিন্দা থক, আঁরা চাই নে? কে বড় গরি হঅ না। তইলে চাইলে, আঁর নুরুন নবী বেশি ফছন্দ গইত্তো দে ছাগল। উগ্গা ছাগল ফইল্যা সাত গরো। মারহাবা, থিয়ো। আঁর রসুলরে দেখাই। কি নাম? রফিক ভাই। ইয়া রসুলাল্লাহ, অনর রসুলে ছাগল ফছন্দ গরি হইয়্যে দে। এদ্দুর মহব্বত দিয়েরে ছাগল দি ফেলাইয়্যে দে। আল্লাহ তাঁর দাম্পত্য জীবন, সুখের জীবন, শান্তির জীবন, ইজ্জতের জীবন, উগ্গা ছঅল দিবো দে ন, আল্লাহ লক্ষ কুটি টিঁয়ার আল্লাহ তাঁরে বরকত নসিব গরক। তাঁর মা বাপ দুনিয়াত্তুন গেলে গই জান্নাতবাসী গরক। ফোয়াছা লই আল্লাহ ইজ্জতঅলা বানক, তেঁই দানবীর অইয়্যে, আল্লাহ ফোয়াছা যেন দানঅলা বানান তৌফিক দান গরক। আল্লাহ দান গরে দে ন, রহমতর দরজা বলে খুলি যায়গই। আল্লাহ দানর বদলত তাঁরে নসিব গরক। আর উগ্গা মানুষ, কি নাম? বড় গরি। রুহুল আমিন। ইয়া রসুলাল্লাহ, অনে মদিনাত্তুন চাই লইয়্যন। আঁরার গাল হনো গাল ন। অনর রসুলে ফছন্দ গরন হইন দে ছাগল এরে দি ফেলাইয়্যে। আল্লাহ এক ছাগলে কুটি ছাগলর বরকত নসিব গরো। তাঁর ইজ্জতের জিন্দেগি দঅ। ফোয়াছা লই সুখের জীবন, শান্তির জীবন, ইজ্জতের জীবন, ইমানি জীবন তাঁরে নসিব গরো। আল্লাহ, এই চেহারা ইয়ান ইমানি চেহারা লই দুনিয়াত্তুন যাইতার মতো তৌফিক দান গরো। আর উগ্গা মানুষ, কি নাম? মুর্শেদ। আল্লাহ, আইজুজ্জামান মুর্শেদ ভাই। আল্লাহ তাঁরে ইমানি জিন্দেগি নসিব গরো। ফথেঘাটর বলা মুসিবত্তুন হেফাজত গরো। তার বংশর মইধ্যে বাত্তিঅল ফুডার নেককার ফোয়াছা দিয়েরে বংশর আলো জ্বালাইতার মতো, মদিনার খুশবু জ্বালাইতার মতো তৌফিক দান গরো। মা বাপ দুনিয়াত বাঁচি থাইলে হায়াত দঅ, তারার দাদা নানি আওলাদ ফর্যন্ত দুনিয়াত্তুন গেলে গই আল্লাহ বেগ্গুনরে আলা মকাম জান্নাত নসিব গরো। মারহাবা, কি নাম? তোঁয়ার নাম কি? শাহাদাত। মারহাবা। এক টুকরা হাসির পেজ ইবে তোর মানবিক পেজ ইবে। মারহাবা, মারহাবা। তইলে শুকরিয়া। একটি ছাগল। কি নাম হইলি দে? শাহাদাত। আল্লাহ শাহাদাত ভাই একটি ছাগল। মারহাবা হঅ। আল্লাহ একে লক্ষ কুটি টিঁয়ার বরকত দঅ। মদিনার খুশবু দি ভাইয়রে জীবন আলোকিত গরো। হামাই রুজির মইধ্যে অফুরন্ত বরকত নসিব গরো। ফোয়াছা লই ইজ্জতের জিন্দেগি নসিব গরো। চারগো অইয়্যে, আর হনো আল্লাহর বন্দা ফাইয়ুম না? মারহাবা, কি নাম? শরীফুদ্দিন, একটি ছাগল, মারহাবা। ইয়া রসুলাল্লাহ, দাড়ি সাদা অই গেইয়্যে গই, বুজুর্গির আলামত আই গেইয়্যে। আঁর নবী বলে রসুলরে ডাকিয়েরে হঅদ্দে, হনো বুড়া মানুষ যুদি মরি যায়, আল্লাহত্তে বলে আজাব দিতে শরম লাগে। আল্লাহ, শরীফুদ্দিনরে তুঁই কবুল গরো। ফোয়াছা লই ইমানের সাথে নবীরে চাই চাই কলমা ফড়ি দুনিয়াত্তুন।